أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. އާދެ، ދެދުވަހުގެ ޓެކްނިކަލް ޗުއްޓިއަކަށް ފަހު އަނެއްކާވެސް ތިޔަ ހުރިހާ ކުދިންނާ ރަމީޒް މި ބައްދަލުކޮށްލީ. އިންޝާ ﷲ ޕްރޮގްރާމްގެ ކުރިންވެކޭ އެއްފަދައިން ހަމަ ތިޔަ ހުރިހާ ކުދިންނާ ރަމީޒް މި ބައްދަލުކޮށްލާ، ތިޔަ ހުރިހާ ކުދިންގެ ހާލު އަހުވާލު ބަލާލާ، އަދި ތިޔަ ހުރިހާ ކުދިންގެ ހަދިޔާތައް ރަމީޒް ބޭމެން ދޭ ހަދިޔާޔާ، އަދި ތި ކުދިން ދޭ ހަދިޔާތައް މިހެން ބަދަލުކޮށްލުމުގެ މުޅިން އާ އެޕިސޯޑަކާގެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް މި ޕްރޮގްރާމްގަ ކުރިއެކޭ އެއްފަދައިން ހަމަ މެސެޖް ކޮށްލަން ހަދާނެ ގޮތަކީ، 7924881 ނަންބަރު ފޯނަށް. 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނީ. މެސެޖް ކޮށްލާއިރު ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑު ސަމާލުކަން ދޭންވާނެ ނަމާ އުމުރު ޖަހާލަން. ދެން ތިކުދިން މިސާލަކަށް ޤުރުއާން ކިޔަވާލަން ބޭނުމީ، ނޫނީ މަދަހައެއް ކިޔާލަން ބޭނުމީ، ކޮންމެސް އެކަހަލަ ކަމެއް ކުރަން ބޭނުން ވެއްޖެއްޔާމު، އެ ވާހަކަ ލިޔެލާފަ، ދެން ފޮނުވާލާނީ ހަމަ މި ނަންބަރަށް. އެއީ 7924881 ނަންބަރު ފޯނަށް. މިއަދަކީ ވެސް ހަމަ ކުރިއަށް އޮތް ގަޑިއެއްހާއިރަކީ ވެސް ތިޔަ ހުރިހާ ކުދިންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން މި ކުރިއަށް ގެންދާ ރޯދަ ކުދިން ޕްރޮގްރާމް ކުރިއަށް ދާނެ. އިންޝާ ﷲ މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ ރަމަޟާން މަހުގެ ދުވަސްތަކުގެ ހަވީރުގެ މި އުފާވެރި ވަގުތުކޮޅު ރަނގަޅު ގޮތުގަ ހޭދަކުރުމަށްޓަކާ ތައްޔާރުކުރެވޭ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ދެ ޗެނަލްއަކުން ލައިވް ކުރަމުން ދޭ. އެއީ މުންނާރު ޗެނަލްއާ ވީޓީވީން. މި ދެ ޗެނަލްގެ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިއަދުގެ ޕްރޮގްރާމަކީ ވެސް ހަމަ ކުރިންވެސް ދެންނެވި ފަދައިން ތިޔަ ހުރިހާ ކުދިންގެ މުނިފޫހިފިލުވުމާ، ބައެއް ޢިލްމުތައް ލިބުމާ، ދެން އަނެއް ގޮސް ސިކުނޑީގެ ބައެއް ކަހަލަ ވާހަކަތަކާ މިހެން ގޮސް އެކި އެކި ހަމަ ކުރީގަ ހުރި ކަހަލަ އެހެންނަމަވެސް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް، ފެންނަ ފެނުމެއް މަންޒަރުތަކެއް އައިސްދާނެ. އެހެންވީމަ މިއަދުގެ ޕްރޮގްރާމަށް ވެސް ހުރިހާ ކުދިން ހަމަ ކުރިން ބެހެއްޓެވި ގާތްކަން ބަހައްޓާނެކަން އުއްމީދު ކުރަން. ފެށުމުގެ ގޮތުން ރަމީޒް ބޭ އަބަދުވެސް ދައްކާލާ ވާހަކަޔަކީ، ނުވަތަ އަބަދުވެސް ހަނދާންކޮށްދޭ ހަނދާންކޮށްދިނުމަކީ، އިތުރު ކުރަން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ޤުރުއާން ކިޔަވަން ހަނދާން ކޮށްދީގެން، ހަނދާން ކޮށްދެމުން ރަމީޒް ބޭ މިއަދު ޕްރޮގްރާމް މި ފަށަނީ. އޭގެ އިތުރުން ދެން ހަނދާން ކޮށްދޭން އޮތް ވާހަކަޔަކީ، ރަމަޟާން މަސް ނިމުނު ކަމުގަ ވީ ނަމަވެސް، ވަރަށް ގިނަ ފަހަރަށް ކުރަމުން އަންނަ ހެޔޮ ޢަމަލުތައް އެހިސާބުން ހުއްޓިގެންދޭ. ވަރަށް މުހިއްމު ވާހަކައެއް ވީމަ ރަމީޒް ހިތަށް އެރި މިއަދު ތި ކުދިންނާ ހިއްސާކޮށްލާނީ މި ވާހަކައެއް ދޭތެރެ ދޭތެރެއިން. ވަރަށް ގިނަ ފަހަރަށް ޤުރުއާން ތަންކޮޅެއް ގިނައިން މިހާރު ރަމަޟާން މަހު ގައިމުވެސް ހުރިހާ ކުދިންނަށް ކިޔެވޭނެ. ކިޔަމުން ކިޔަމުން ގޮސް ދެން ރަމަޟާން މަސް ނިމުނީމަ ޢީދު ދުވަހުގެ އަންނަ ފޯރީގަ ދެން އޭގެ ފަހުން ޤުރުއާން ކިޔެވުމާ، ހެޔޮ ޢަމަލު ކުރުމާ، ނަމާދު ކުރުމުގެ ބައެއް ކަހަލަ ކަންތައްތަކާ މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތަކަށް ކުޑަކުޑަކޮށް ފަރުވާ ކުޑަ ކުރެވޭ ގޮތްވޭ. އެހެންމަ ހުރިހާ ކުދިން ވެސް މި ރަމަޟާން މަހުގެ މި ކުރި ހެޔޮ ކަންތައް ދެމެހެއްޓުމަށްޓަކާ، އޭތި ސަސްޓެއިން ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ. އޭރުން އިންޝާ ﷲ ދެން އަންނަ ރަމަޟާން މަހަކަށް އަންނައިރުގަ އަދި މި ރަމަޟާން މަހުގަ ކުރި ހެޔޮކަމަށްވުރެން އިތުރަށް ގިނަ ކަންތައްތަކެއް ކުރެވޭނެ. މި ރަމަޟާން މަހުގަ ކިޔެވި ޤުރުއާނަށްވުރެ ގިނައިން އަނެއް ރަމަޟާން މަހުގަ ޤުރުއާން ކިޔެވޭލެއް ގިނަވާނެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް މި ކަންތައް ރަމީޒް ބޭ ދޭތެރެ ދޭތެރެ ހަނދާން ކޮށްދޭނަން. ދެން ކުރިއަށް މިއޮތް ދުވަސްކޮޅުގަ ގާތްގަނޑަކަށް 7 ވަރަކަށް ދުވަސް މިއޮތީ. އެހެންމަ މި ހަތް ދުވަހުވެސް އިންޝާ ﷲ ރަމީޒް ބޭ މަސައްކަތް ކުރާނަން ތިޔަ ހުރިހާ ކުދިންނަށް މި ކަންތައްތައް ހަނދާން ކޮށްދެވޭތޯ. މިއަދުވެސް ޕްރޮގްރާމާގެ މި ރަމީޒް ބޭ ބައްދަލު ކޮށްލިއިރުގަ ރަމީޒް ހިތަށް އެރި ތިޔާގެ ތެރެއިން ވަރަށް ގިނަ ކުދިން ހޯދާނެޔޭ އިތުރު ކުރިއަށް އޮތްތާ ފަހަރަކު މި ޕްރޮގްރާމް ކެންސަލް ވީބާ ހިތަށް އަރާފާނެ. އެހެންވެ ރަމީޒް ބޭ ހިތަށް އެރި އެ ވާހަކަވެސް މިއަދު ކުޑަކުޑަކޮށް ބުނެލާނަމޭ. ކޮންމެއަކަސް މި ވާހަކަ ކުރިއަށް ދާނީ ރަމީޒް ބޭ ކުއްޖަކާ ގުޅިފަ ހުރީމަ އެ ކުއްޖާ ވާހަކަ ދައްކާލާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޝައިނާ. ޝައިނާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ކެންދޫ. ކެންދޫ. ކެންދޫއަކީ ބާތޮޅުތަ؟ ލައްބަ. ބާތޮޅު ކެންދޫ ދޯ. ކިހިނެއް ރަށުތެރޭގެ ހާލަތު؟ ރަނގަޅު. ރަނގަޅު. އޭގެ މާނައަކީ ރަށުތެރޭގެ އާންމު ހާލަތު ރަނގަޅޭ. ދެން ކުދިން ބޭރަށް ނުކުމެ އުޅޭތަ ވަރަށް ގިނައިން؟ ނޯ. އެހާ ގިނައިން ނޫޅޭ ދޯ. ކުދިން ކައިރި ބުނާތި އެހާ ގިނައިން ނޫޅެއްޗޭ. ދެން ވަރަށް މުހިއްމު ކަމެއްގެ ވެއްޖާ ދެން ނުކުންނަން ޖެހޭނެތާ ދޯ. ލައްބަ. އެހެން ނޫނީ ދެން އެހާ ވަރަށް ނުނުކުންނާނެ ދޯ. ލައްބަ. މި ޝައިނާގެ އުމުރު ކިހާ ވަރެއް؟ 8. 8. 8 ވީމާ ރަމީޒް ބޭ އެއްކަލަ އާންމުކޮށް ޕްރޮގްރާމް ފަށަނީ ދުޢާއަކުންނެއްނު ދޯ ފަހަކަށް އައިސް؟ ލައްބަ. އެ ދުޢާ އަޅެ ހިނގާބަ ދެކުދިން ކިޔާލަމާ ދޯ. އޭގެ ފަހުން ވާހަކަ ދައްކާލާފަ ދެން ސުވާލު ދައްކާލާނެ. އިނގޭ؟ ލައްބަ. އޯކޭތަ؟ ލައްބަ. ހިނގާ ސުވާލު ދައްކާލާނެ. ދުޢާ ދައްކާލާނެ. އިނގޭ؟ އިނގޭތަ އަމިއްލަ ކިޔާލަން؟ ކޮން ދުޢާއެއް؟ މިހާރު ޓީވީން އޮބަ ފެނޭ. ޓީވީ ފެނޭތަ ތިހިރީ؟ ނޯ. ޓީވީ ނުފެނޭ. އޯކޭ. އެހެންމަ ރަމީޒްބެ ކިޔާލީމަ އޭގެ ފަހަތުން ކިޔާލާނެ. އިނގޭ؟ اللهم إنك عفو تحب العفو فاعف عني. މާޝާﷲ. ހާދަ ފަރިތަކޮށް ތި ކިޔާ ދޯ. ތިގޮތަށް ހަމަ އަބަދުވެސް ކިޔަންތަ ތި ދުޢާ؟ ލައްބަ. ވަރަށް ރަނގަޅު. ގިނަ ކުދިންނަށް ތި ދުޢާ ދަސްކޮށްދެއްޗޭ އިނގޭ. ލައްބަ. މިހާރު ޓީވީ ފެންނަ ހިސާބުތަ ތިހިރީ؟ ނޯ. ނޯ. އެހެންވީމާ ރަމީޒްބެ އަނެއް ސުވާލު ދައްކާފަ ސުވާލު ކިޔާލަދޭނަން. ކިޔާލީމަ ދެން އެ އިޚްތިޔާރީ ޖަވާބުވެސް ރަމީޒްބެ ކިޔާލަދޭނަން. ކިޔާލީމަ ދެން ޖަވާބެއް ދޭނީ. އޯކޭތަ؟ ލައްބަ. އޯކޭ. އެހެންމަ މިހާރު ދެން އެހެން ކުދިންނަށް ރަމީޒްބެ ދައްކާލާނެ. އެކަމު ޝައިނާ ރަމީޒްބެ ކިޔާލަދޭނަން. އިނގޭ؟ ލައްބަ. އޯކޭ. މިއޮތީ މޭވާއެއްގެ ނަމުން ނަންދީފައިވާ ކީރިތި ޤުރުއާނުގަ ސޫރަތެއް ވޭ. އިނގޭ؟ އެއީ ކޮން ސޫރަތެއް ހޭ؟ ބަގަރާ ސޫރަތް ހެއްޔޭ؟ ތީން ސޫރަތް ހެއްޔޭ؟ ނިސާ ސޫރަތް ހެއްޔޭ؟ ބަގަރާ. ބަގަރާ، ބަގަރާ ސޫރަތް ހޭ؟ ތީން ސޫރަތް ހެއްޔޭ؟ ނިސާ ސޫރަތް ހެއްޔޭ؟ ތީން ސޫރަތް. ތީން ސޫރަތް. އަޅެ ބަލާލާނެ އިނގޭ ރަމީޒްބެ އިނގޭނެ ހަމަ ބަލާލީމަ. ބަލާލާއިރުގަ ޖަވާބު ރަނގަޅު. މޭވާއެކުގެ ނަމުން ނަންދީފަ މިވަނީ ތީން ސޫރަތަށް ދޯ؟ އެހެންމަ ޖަވާބު ހަމަ ވަރަށް ބަރާބަރު، ވަރަށް ރަނގަޅު. އިނގޭ؟ ލައްބަ. ކެންދޫގެ ހުރިހާ ކުދިންނަށް ރަމީޒްބެގެ ފަރާތުން އީދު މުބާރަކް ކިޔާތި އިނގޭ؟ ލައްބަ. އަނެއް ގްރޭޑް ކިތަކެއްގަ އުޅެނީ؟ ތިނެއްގަ. ގްރޭޑް ތިނެއްގަ. ދެން މިހާރު ސްކޫލަކަށް ނުދެވޭ. ދެން ކިހިނެއް ހަދަނީ މިހާރު ގޭތެރޭގަ؟ ގޭތެރޭގަ ޤުރުއާން ކިޔާ ނަމާދު ކުރަން. ވަރަށް ރަނގަޅު އިނގޭ. ދެން ވީހާސް ގިނައިން ހެޔޮކަންތައް މި އަނެއް ދުވަސްކޮޅު ކުރެވޭތޯ ބަލަމާނެ. ބާކީ މިއޮތީ ގާތްގަނޑަކަށް ހަފްތާއެއް ދޯ؟ ރަމަޟާން މަސް ނިމެން. ލައްބަ. އެހެންމަ ވަރަށް ގިނަ ހެޔޮކަންތައް ކުރާ، ރޭގަނޑު ޤުރުއާން ކިޔުމާ މިކަހަލަ ބައިވަރު ކަންތައް ކުރައްޗޭ އިނގޭ. މަންމަވެސް ކައްކާދޭ. ކީކޭ؟ މަންމަ ކައްކާވެސް ދޭ؟ މަންމަވެސް ހެލްޕުވާ. އެހެންތަ؟ މާޝާﷲ. ތީ އަސްލު ވަރަށް ރަނގަޅު ކުއްޖަކަށް އެހެންމަ މާޝާﷲ ވާނެ. ދެން އަނެއް ބޮޑުވެގެން އަބަދުވެސް ތިހެން ހަމަ ހެލްޕް ކޮށްދޭނަންތަ؟ ލައްބަ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންމަ ރަމީޒް ވަރަށް އުފާވެރި ފެށުމަކުން ފަށާފަ މިއަދުގެ ޕްރޮގްރާމާގެ މި ވަކިވެލަނީ. އެކަމަކު އެހެން ދުވަހަކުން އަދި ބައްދަލުކުރުމުގެ އުއްމީދުގަ އިންޝާﷲ އިނގޭ. މީ ކުރިންދޫ ކުޅި ކުއްޖެއް ނޫން. ކުރިންދޫ ކުޅި ކުއްޖެއް ތީ ދޯ؟ އެހެންވެ މިއޮތީ ބަލަ އަނެއްކާސް ދިމާވެފައިނު މާޝާﷲ ދޯ. އެހެން މިއަދުވެސް ހަމަ މެސެޖް ކުރާ ކުދިންނަށް ކޮންމެ ދުވަހަކުވެސް އެދުވަހުގެ މެސެޖް ކުރާ ކުދިންނަށް ރަމީޒް ގުޅަމުން މިދަނީ. މިއަދު ވަރަށް އަވަހަށް ތި މެސެޖް ކުރީ ދޯ އެހެންވީމަ. ލައްބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ކުދިންނަށް އީދު މުބާރަކް އިނގޭ. އީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް ހުރިހާ ކުދިން ވެސް މެސެޖް ކޮށްލާނީ ނަމާ އުމުރު ޖަހާފަ 792488881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާއިރުގަ ހުރިހާ ކުދިން ވެސް ނަމާ އުމުރު ޖަހާފަ އޭގެ އިތުރުން ކަމެއް ކޮށްލަދޭން ބޭނުންވެއްޖިޔާމު އެ ވާހަކަ ވެސް މަދަހައެއް، ޤުރުއާން، ޅެމެއް، ބަނޖެއް، ކާއެއް، ރައިވަރެއް ކޮންމެސް އެގޮތަށް ޖަހާލާފަ ލިޔެލީމަ، ފޮނުވާލީމަ ދެން ރަމީޒްބެ އެކަމާގެން ކުރިއަށް ދާނެ. އޭރުން ވަރަށް ގިނަ ވަގުތު ސަލާމްވާނެ ހުރިހާ ކުދިންގެ ކައިރިން، ވަރަށް ގިނަ ކުދިން އޭރުން ގުޅާލެވޭނެ ދޯ. އެހެންވެގެން ރަމީޒްބެ ހިތަށް އެރި އެ ވާހަކަ ތި ކުދިންނާ ހިއްސާކޮށްލާނަމޭ. ކޮންމެއަކަސް މި ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ ރަމީޒްބެ މިކުރާ ކަމަކީ ތިޔަ ހުރިހާ ކުދިންނަށް މި ވަގުތުކޮޅު ޢިލްމީކޮށް، މަޖާކޮށް، މުނިފޫހިފިލުވުމާ އެކީގަ ކުރިއަށް ގެންދަނީ. ކޮންމެއަކަސް އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އާލިމާ. އާލިމާ. އާލިމާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ހެންވޭރު. ހެންވޭރު. މާފަންނު. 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 އެހެން ދެ ހެންވޭރުގެ މާފަންނުތަ، މާފަންނުތަ؟ މާފަންނު. މާފަންނު. އޯކޭ. ކޮން ސްކޫލަކަށް ދަނީ؟ ކިންޑަ ޕްރީ ސްކޫލް. ކިންޑަ ޕްރީ ސްކޫލް. އެހެންތަ؟ ކިންޑަ ޕްރީ ސްކޫލް ގުޅޭނެ ރަމީޒްބެ ވަރަށް ގާތް ކުދިން އިނގޭ. ޕްރިންސިޕަލްއާ ދެން މިހެން ގޮސް ހުރިހާ ކުދިން ވަރަށް ގާތްވާނެ ރަމީޒްބެއާ އިނގޭ. ދެން ދުވަހަކުން ގޮއްސޭ ބުނެތޭ ރަމީޒްބެ ސަލާމް ބުންޏޭ ވަރަށް ގިނައިން އީދު މުބާރަކް ވެސް ކިޔޭ އިނގޭ. ލައްބަ. މީ ކިންޑަ ޕްރީ ސްކޫލުން އެންމެ ބޭނުންވަނީ ކޮން ކުއްޖަކާ ބައްދަލުކުރަން؟ ކޮން ކުއްޖަކާ އެންމެ ބައްދަލުކުރާ ހިތްވަނީ މިހާރު؟ ކޮން ކުއްޖަކާ؟ ޓީޗަރަކާތަ؟ ސުދާ އާންޓީ. ކީކޭ؟ ސުދާ އާންޓީ. ސުދާ އާންޓީ. އެހެން ވަނީ ދޯ. ސުދާ އާންޓީ ކީއް ކޮށްދެނީ އެހާ އުފާވެރިކަން؟ ވަރަށް މަޖާ ކުރޭ. ލައްބަ. އެހެން. ސުޖާންޗީއަކީ ވަރަށް މަޖާ ކުއްޖެއް ކަމަށް ތިވަނީ ދޯ އެހެންވީމަ. ކޮންމެއަކަސް އަނެއް ރަމީޒްބެ އޮބަތޭ އަދި އިތުރު ވާހަކަ އިނގޭ. އުމުރު ކިހާވަރެކޭ ބުނީ؟ ހަނދާން ނެތިއްޖެ މިހާރު. 5. 5 އަހަރު ދޯ؟ އެހެންވީމާ މިފަހަރު މިއޮތީ ކުޑަކުޑަކޮށް އެހެން ކަހަލަ މަސައްކަތެއް އިނގޭ. އޯކޭތަ؟ ލައްބަ. ޓީވީ ފެނޭތަ؟ ނުފެނޭ. ޓީވީ ނުފެނޭ؟ ޓީވީއެއް ނުފެނޭތަ؟ ފެނޭ. ފެނޭ. އޯކޭ. ޓީވީ ފެންނަންޏާ ރަމީޒް ޓީވީ މި ދައްކާލަނީ ކުޑަކުޑަ މަސައްކަތެއް އިނގޭ. ލައްބަ. އޯކޭ. ތައްޔާރު ދޯ؟ މިއޮތީނު، ލައްބަ. މީގަ މިއޮތީ ނުކާ ފިޔާ ކޮން ފިޔާ؟ ކޮންމެސް ފިޔާއެއްގެ ވާހަކަ މި ދައްކަނީ. ކޮން ފިޔައެއް ބާ ދޯ އަނެއްކާ؟ ކުދި ފިޔާ ބާ، ރަތް ފިޔާ ބާ؟ އެވެސް ކާނެ ދޯ އަނެއްކާ؟ ކޮން ފިޔާއެއް ބާ ދޯ؟ ކުޑަކުޑަ ހިންޓެއް ދެންތަ؟ ނުކާ ފިޔާ، ކޮން ފިޔާ؟ އަނެއްކާވެސް އޮތީ ފިޔާއެއް. ރުފިޔާ. ރުފިޔާތަ؟ ރުފިޔާ ކާތަ އަނެއްކާ ކުދިން؟ އަޅެ ބަލާލާނަން ރަމީޒްބެ. ރާއެއް އައިސް ގައިމުވެސް. ދެން ރާގަ ޖަހާނީ ކޮން ފިއްޔެއް ކަމެއް ނޭނގެ. އަޅެ ބަލާލާނަން އިނގޭ. ރުފިޔާ. ހާދަ މޮޅޭ، މާޝާﷲ. ނުކާ ފިޔާ، ކޮން ފިޔާ؟ ރުފިޔާ. ދޯ؟ ރުފިޔާ މިހެން ޖަނެ ރިހާކުރަން ޖައްސަން ކާނެތަ؟ ނުކާނެ ދޯ؟ އެހެންވީމަ ސުވާލުގެ ޖަވާބު ހަމަ ވަރަށް ވަރަށް ރަނގަޅު އިނގޭ. އަޑު އިވޭތަ؟ ރަމީޒް އެހެނީ ފޯނު ކެނޑުނީ ކަންނޭނގެ އަނެއްކާ ދޯ؟ ނޫ، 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 ނުކެނޑޭ، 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 ނުކެނޑޭ. ސުވާލުގެ ޖަވާބު ވަރަށް ރަނގަޅު ވެއްޖެ އިނގޭ. ރަމީޒް މިވަގުތަށް މި ވަކިވެލަނީ އެހެން ކުއްޖަކާ ބައްދަލުކޮށްލަން ވަރަށް އަވަހަށް އިނގޭ. ކުޑަކޮށް ފޯނު ކަމެއް އުޅޭން ހީވޭ ތިކޮޅުގަ. ލައްބަ. އެހެންމަ ހުރިހާ ކުދިން ރަމަޟާން ކަރީމް ހާއްސަކޮށް ހަނދާން ކުރާތި ރަމީޒްބެ ބުނި ވާހަކަ އިނގޭ. ރަމަޟާން ކަރީމް، ރަމަޟާން މުބާރަކް. ރަމަޟާން ކަރީމް، ރަމަޟާން މުބާރަކް، ޢީދު މުބާރަކް، ޢީދު ކަރީމް. އިނގޭ؟ ދެން އަނެއް ސްކޫލަށް ގޮއްސަ ބުނެލަންވާނެ އަނެއް ޕްރިންސިޕަލް ކައިރީގަ ރަމީޒްބެ ސަލާމް ބުނި ވާހަކަ އިނގޭ؟ ލައްބަ. އޯކޭ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަށް މެސެޖް ކޮށްލާނެ ގޮތަކީ 7924881 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާއިރުގަ ހުރިހާ ކުދިން ވެސް ނަމާ އުމުރު ޖަހާލަންވާނެ. މިއަދު ވަރަށް ރަނގަޅަށް މިދަނީ، ވަރަށް އަވަހަށް މި ކުދިންނާ އޮބަ ގުޅޭ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މިހާރު ދެ ދުވަސް ބްރޭކް ވީމަހެން ރަމީޒަށް ހީވަނީ. ހުރިހާ ކުދިން ވެސް މިހާރު ތިބީ ޓީވީ ކައިރީގަ އަވަހަށް ގުޅާތޯ ފޯނު ވެސް އަތަށް ލައިގެން ކަންނޭނގެ. ވަރަށް ރަނގަޅު މިވީ ގޮތް އިނގޭ. ރަނގަޅަށް ކަންނޭނގެ މިހެން މިވީ. ކޮންމެއަކަސް ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ސަމާލުވެލަންވާނެ. މިއަދު، މިހާރު މި ދަނީ އެއްކަލަ ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަސްކޮޅު ގުނަމުން، ގުނަމުން، ގުނަމުން ގޮސް މިއޮތީ މިހާރު ގާތްގަނޑަކަށް ހަފްތާއަކަށް ވެފަ. އަންނަ ހުކުރު ދުވަސް އެ ފަހަރެއްގަ ރޯދައެއް ވެސް ވެދާނެ، ނޫނީ އީދަށް ވެސް ވެދާނެ. އެހެންވީމަ ދެންނެއް މާގިނަ ދުވަހު ހުކުރު ދެން ނުގުނާ ކަމަށް ބަލަން ޖެހޭނެ. ހުކުރު ދެން ނުގުނާނެ. ނުގުނާ ބުރާސްފައްޗާ ހަމަޔަށް ގުނޭތޯ ބަލަމާ ހިނގާ. އޭރުން ގިނަ ހެޔޮ އަމަލު ކުރެވޭނެ ދޯ. އެހެންމަ ބުރާސްފަތި ދުވަހާ ހަމަޔަށް ވީހާވެސް ގިނަ ހެޔޮ އަމަލު ކުރަވާނެ. އެކަމު ރޯދަ ވެއްޖިއްޔާމު ހުކުރު ދުވަހު ވާނެ ހަމަ އެހާ ގިނަ ހެޔޮ އަމަލު ކުރެވޭތޯ ބަލަން. އެންމެ ފަހު ދުވަހު އަނެއްކާ ވަރަށް ގިނަ ކޮށްލަން ވެގެން. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ މި ވަގުތުކޮޅުގަ މި ހަފްތާގެ ތެރޭގަ ވީހާވެސް ބޮޑަށް ޤުރުއާން ކިޔެވުމާ، ހެޔޮ އަމަލު ކުރުމާ، ނަމާދު ކުރުމާ، ރޭގަނޑު ވެސް ދެން ހަމަ އިތުރަށް ނަމާދު ކުރުމާ، ޒިކުރު ކުރުމާ، މީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ ޒިކުރުގެ ވާހަކަ ވެސް ރަމީޒްބެ ހަނދާން ކޮށްދޭނެ. ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅި މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. ހަލޯ، ކޮން ކުއްޖެއް؟ އައްސަލާމު ޢަލައިކުމް. ކޮން ނަމެކޭ ބުނީ؟ މަންހާ. މަންހާ. މަންހާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މަންހާ؟ މާފަންނު. މާފަންނު. މިއަދު މާފަންނު ކުދިންނާ މާ ގިނަ މި ގުޅަނީ. ދެން ބާ ކެންދޫ ކުއްޖަކާ މާފަންނު ދެވަނަ ކުއްޖާ މިހާރު މި ގުޅަނީ. މާފަންނު ކޮން ސްކޫލަކަށް ދަނީ؟ އަރަބިއްޔާ ސްކޫލަށް. މާފަންނުން މައްޗަންގޮޅި ސްކޫލަކަށް އަންނަނީ؟ އަރަބިއްޔާ އިންނަނީ މާފަންނުގަ. އަރަބިއްޔާ އިންނަނީ މާފަންނުގަތަ؟ ރަމީޒްބެ ހީވަނީ އެކަމު މައްޗަންގޮޅީހެން އިންނަނީ އިނގޭ. އަޅެ ތިވީ ގޮތުން ޖެހުނީ ބަލާލަން. އޭ ރަމީޒްބެގެ އިންނާނީ އަރަބިއްޔާގެ ހަމަ ސީދާ ފުރަގަހުގަ. އެހެން ރަމީޒްބެގެ އިންނަނީ އެކަމު މީމު އަލިފު ޖަހާފަ. ފަހަރެއްގެ ހިސާބު ކަންނޭނގެ އެހެން ޖަހާ ތި ބައިވީ ދޯ. އަޅެ ބަލާލައްޗޭ އިނގޭ. މަންހާ. މަންހާ ގްރޭޑް ކިތަކެއްގަ އުޅެނީ؟ 3. ގްރޭޑް 3. އަރަބިން އަޅެ ކޮންމެސް ވާހަކައެއް ބުނެލަބަ. މިސާލަކަށް، މީ ރަމީޒްބެ ކިޔާލި ހާލު ކިހިނެއް ހެއްޔޭ، މިއަދު ރޯދަ ހެއްޔޭ، އެކަހަލަ ކޮންމެސް އެއްޗެއް. މިއަދު ކައިފިން ހެއްޔޭ، ކޮންއިރަކު ހޭ ކެއީ، މެންދުރު ކޯޗެއް ހޭ ބަތް ކެއީ. ކޮންމެސް އެއްޗެއް. އިނގޭނެތަ؟ ކީކޭ ބުނާނީ؟ މިސާލަކަށް، كيف حالك؟ كيف حالك؟ އަދި އެއްފަހަރު. ތުނބުޅި ވެސް ބަލާލާފަ ބުނަންވާނެ. كيف حالك؟ އަދި އެއްފަހަރު. ތުނބުޅިއަށް ހަމަ ބަލާލާފަ އަޅެ ބުނެބަ. كيف حالك ތަ ކިޔާނީ؟ كيف حالك؟ އެހެން ވަނީ ދޯ. އެހެންވީމަ ރަމީޒާ ބުނަން ޖެހެނީ ދެން ކީކޭ އޭގެ ބަދަލުގަ؟ أنا بخير والحمد لله. أنا بخير والحمد لله. ދޯ؟ މާޝާﷲ. މިގޮތަށް މުއާމަލާ ކުރަންވާނެ ގޭގަ އުޅޭއިރުވެސް އިނގޭ. އަރައްބަކީ މިހެން ބޭނުން ނުކުރަންޏާ ވަރަށް އަވަހަށް ހަނދާން ނެތޭ އެއްޗެއް. އިނގޭ؟ އެހެންވީމަ ރަމީޒު މި ހިތަށް އެރީ މި އަރަބީގެ ވާހަކަ، އަރަބިއްޔާ އުޅޭ ކުއްޖެއް ވެއްޖިއްޔާމު ގައިމުވެސް އަރަބިން މުއާމަލާތް ކޮށްފަ ހުންނާނެތާ ދޯ؟ ސްކޫލްގަ އުޅޭއިރުވެސް ކުއްޖަކާ މިހެން ގުޅުނަސް ވެސް ގޭތެރޭގަސް ދޭތެރެ ދޭތެރެއިން ޖެހޭނެ އަރަބިން މިހެން މުއާމަލާތް ކޮށްލަން. އިނގޭ؟ އޯކޭ. ހިނގާ ސުވާލު ބަލާލަމާ ދޯ؟ ތައްޔާރުތަ؟ އޯކޭ. މިއޮތީ މަހެއްގެ ބަނޑުގަ އިންނަވަން ޖެހިވަޑައިގެންނެވީ ކޮން ނަބީ ބޭކަލަކަށް ހެއްޔޭ؟ ޔޫނުސްގެފާނަހޭ، އާދަމްގެފާނަހޭ، ޙައްވާގެފާނަހޭ؟ ވަރަށް ރަނގަޅު ސުވާލެއް. ޔޫނުސްގެފާނު. ޔޫނުސްގެފާނު. އަޅެ ބަލާލަންތަ ރަމީޒްބެ؟ ބަލާލާއިރުގަ ޖަވާބު އޮތީ ރަނގަޅަށް. މަހެއްގެ ބަނޑުގަ އިންނަވަން ޖެހިވަޑައިގެންނެވީ ޔޫނުސް ޢަލައިހިއްސަލާމް. ދޯ؟ ވަރަށް ވަރަށް ރަނގަޅު. އިނގޭ؟ މިކަމާ ބެހޭ އެއްވެސް އިތުރު މައުލޫމާތެއް އެނގޭތަ؟ ކީކޭ؟ މި އަނެއް ޔޫނުސް ޢަލައިހިއްސަލާމް މި މަހެއްގެ ބަނޑުގަ މިހެން އިންނަވަން ޖެހުނުމާ މިކަމާ ބެހޭ ގޮތުން އެއްވެސް އިތުރު މައުލޫމާތެއް؟ ދެން ފަހަރަކު ރަމީޒްބެ ދިމާވެއްޖެ ރަމީޒްބެ އަހާނެ އޭ ކުރިން ވާނެ ހޯދާލަ ބާވަ. އިނގޭ؟ އޯކޭ. އެހެންވެ މިހާރު ރަމީޒްބެ ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އިނގޭ؟ އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް. އަދި ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމްގަ ރަމީޒްބެ ކުރިން ހަނދާންކޮށްދިން ވާހަކައިގެން އަނެއްކާސް ކުރިއަށް ދާނަން. ރަމީޒްބެމެންގެ މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ހުރިހާ ތުއްތު ތުއްތު ލޯބި ލޯބި ކުދިންނަށް ގާތްގަނޑަކަށް 10 ވަރަކަށް 12 ވަރަކަށް އަހަރުގެ ދަށުގެ ހުރިހާ ކުދިންނަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. މި އުފާވެރި ވަގުތުކޮޅުގަ ތިޔަ މި ހަވީރުގެ އުފާވެރި ވަގުތުކޮޅަކީ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް ފައިދާ ކުރަނިވި މަޖާ ވަގުތުކޮޅަކަށް ހެދުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ތިކުދިންނަށް ފެނިގެން ދާނެ ދެ ޗެނަލްއަކުން، އެއީ މި މުންނާރު ޗެނެލްއާ ވީޓީވީން. އަދި އޭގެ އިތުރުން މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ޔޫޓިއުބާ ފޭސްބުކުން ވެސް ލައިވްކޮށް ކުރިއަށް ގެންދެވޭނެ. އެހެންމަ ގާތްގަނޑަކަށް ހަތަރު ތަނަކުން އެބަ ލައިވް ކުރެވޭ. އެހެންމަ އަދި ޓުވިޓާ ވެސް ލައިގެން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ޕްރޮގްރާމަށް ބަހައްޓަވާ ގާތްކަމަށްޓަކާ ރަމީޒްބެ މިއަދު ކޮންމެސް އެއްޗެއް ބުނެލަން ބޭނުންވޭ. އެއީ ޕްރޮގްރާމް މެދުކެނޑިގެން މިދިޔަ ދެ ދުވަހު ވަރަށް ގިނައިން ރަމީޒްބެއަށް މެސެޖު އައި. އަދި ޚާއްޞަކޮށް އެހެން ބޭފުޅުންގެ ފޯނުތަކަށް ވެސް މެސެޖު އައި. އަދި މި ގުޅާ ވެސް ހެދި ކިހިނެއްތޯ ވީ، އަނެއްކާ ހުއްޓާލީތޯ، ދެން ކިހިނެއްތޯ ހަދާނީ. މިކަމާ ބެހޭގޮތުން ރަމީޒްބެ ކޮންމެސް ވަރަކަށް ބައެއް ކުދިންނަށް މެސެޖް ރިޕްލޭ ކޮށްލިން. އެ ރަމީޒްބެ އެނގޭ ކުދިންގެ، ފޯނަށް އައި ކުދިންގެ، ނޫނެކޭ ނޫނެކޭ އިންޝާﷲ އަދި ފަރްހާނު މިއޮތީ އެދުވަސް އައިސް. އަލްޙަމްދުލިއްލާހް. އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޝައިމް. ޝައިމް. ލައްބަ. ޝައިމްގެ އުމުރަކީ ކިހާވަރެއް؟ 5 އަހަރު. 5 އަހަރު. އެހެންވީމާ މިހާރު މިއުޅެނީ 5 އަހަރުގެ ކުދިންނަށް މީ ޖަނަވާރާ މިހެން ގޮސް ދޫނި ސޫފާސޫފިޔާ، ދެން މޫދު ގުޅޭ ބައެއްކަހަލަ އެއްޗާ، ކުދިކުދި އެއްޗިއްސާ، މި ހުރިހާ އެއްޗިއްސާ ބެހޭގޮތުން ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް ލިބޭތޯ ބަލަންވެގެން. އިނގޭ؟ އޯކޭތަ؟ އޯކޭތަ؟ ލައްބަ. އޯކޭ. ކޮން ނަމެކޭ ބުނީ؟ ރަމީޒް ނަން ހަނދާން ނެތިއްޖެ ކުއްލިއަކަށް. ޝައިމް. ޝައިމް ދޯ؟ ލައްބަ. ޝައިމް. ޝައިމް އުޅެނީ ކޮން ސްކޫލެއްގަ؟ ދޮންފަނު ސްކޫލްގަ. ދޮންފަނުން މިއޮތީ ގުޅިފަ ދޯ؟ ދޮންފަނު ކުދިންނަށް ރަމީޒްބެ މިހާރު ދޮންފަނަށް ނުގޮހެއް ހަމަ ނެތް ވާކަށް އިނގޭ. ދޮންފަނުން ވަރަށް ގިނަ ރަމީޒްބެ މި ޕްރޮގްރާމުން އެބަ ގުޅޭ. ދޮންފަނު އޮންނަ ގޮތް އަޅެ ކިޔާދީބަލަ. އިންޝާﷲ. އަޅެ ދޮންފަނު އޮންނަ ގޮތް ކިޔާދީބަ ރަމީޒްބެ. ބޮޑަށް ދާހިތްވާންވެގެން މިއުޅެނީ މިހާރު. ބޮޑަށް ދަހިވާންވެގެން. ވަރަށް ދޮންކޮށް ހުންނާނެ. ވަރަށް ދޮންކޮށް ހުންނާނީ. އެހެންތަ؟ މި ޖެޓީން ފުރަތަމަ އަރާއިރުގަ އޮންނަނީ ބީޗެއްތަ ނޫނީ ކިހިނެއް އޮންނަނީ؟ މޫދެއް އޮވޭތަ ވަރަށް ރީތި؟ ބީޗެއް. ވަރަށް ރީތިތަ މޫދު؟ ލައްބަ. މިހެން ކުދިކުދި މަސްތަކާ އެއްޗެހި މިހެން އަޑިން ފީނާ މިހެން ބަލާލާއިރުގަ ވަރަށް ރީތިކޮންތަ އޮންނަނީ؟ ލައްބަ. ރަމީޒްބެ ވަރަށް ބޭނުންވާނެ މޫދަށް އެރެން. އެހެންވެގެން މި އަހަނީ. އިނގޭ؟ ލައްބަ. ލައްބަ. މޫދަށް ދަންތަ؟ ލައްބަ. ކުޑަކޮށް ދަން ދޯ؟ އެކަމު މި ދުވަސްކޮޅު ނުދަން ދޯ ބޭރަކަށް؟ ލައްބަ. ވަރަށް ރަނގަޅު އިނގޭ. އެހެންވީމަ ހިނގާ ސުވާލު ބަލާ. މިހާރު މިއުޅެނީ ފާޑެއްގެ މަސައްކަތެއް ދައްކާލަން. މީގަ ރަމީޒްބެ ދައްކާލާނީ ދެތިން އަނެއް ފޮޓޯއަކާ އަދި ހުންނާނެ އެ ކިޔާ ނަން ވެސް އިނގޭ. ދެން އެތަނުން ކޯޗެއްތޯ ކިހިނެއްތޯ ހަދަންވީ އޭގަ އޮންނާނެ ލިޔެލާފަ. ހިނގާ ފުރަތަމަ ބަލާލަމާ ދޯ. ލައްބަ. މިއޮތީ މި ބައިވަރު އެއްޗެއް، މުސަޅަކާ، ކަހަނބަކާ، ހިންޏަކާ އިނގޭ. މިތަނުން އެންމެ ބާރަށް ދުވާނީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެންމެ ބާރަށް ހަލުވިކޮށް ރޭސް ނިންމާނީ ކޯއްޗެއް މިތަނުން؟ މުސަޅު. މުސަޅުތަ، ކަހަނބުތަ، ހިނިތަ؟ މުސަޅު. ޔަގީން؟ ލައްބަ. ތިރަށަކު ހުރޭތަ މުސަޅު؟ ނޯ. އެހެން ދަޅެ ހިނގާބަލަ ސުވާލުގެ ޖަވާބު ބަލާލަމާ ދޯ. ލައްބަ. ރަމީޒްބެ ހީވަނީ އެކަމު ކަހަނބުހެން. އަޅެ ބަލާލާނަން އިނގޭ. އަހާ، މުސަޅު، މުސަޅު. ޝައިމަށް އެނގިއްޖެ ދޯ؟ ކިހިނެއް އެނގުނީ އެހާ ފަސޭހައިން؟ ކަހަނބު ވަރަށް ބާރަށް ދުވާނެތަ؟ ނޯ. ދެން ހިނި؟ ލަސްވާނެ ކަހަނބު. އެހެންތަ؟ މީހުން މާ ބޮޑަށް މަޑުން އަންނަންޏާ ނޫނީ މަޑުން ހިނގަންޏާވެސް މީހުން ބުނޭ ދޯ ކަހަނބަށް މިސާލު ޖަހާފަ. ލައްބަ. ކަހަނބު އަންނަހެންނޭ ތި އަންނަނީ ދޯ، މާ މަޑުމަޑުން އަންނާތީވެ. ދެން މާ އަވަސްއަރުވާލާ މިހެން އަވަސް އަވަސް އަވަސްކޮށް މި ހިނގަންޏާ ބުނާނެ ތީ މުސަޅެއް ހެއްޔޭ؟ ދޯ؟ އަޅެ ތިރަށަކު ނުހުރޭތަ މުސަޅެއް؟ ލައްބަ. އެހެންތަ؟ މުސަޅު އެ ވަރަށް ރީތި އެއްޗެކޭ. ހުންނާނެ ހުދު ކުލައިގެ ހުންނާނެ، ކަޅު ކުލައިގެ ހުންނާނެ، ހުދާ ކަޅާ ހުންނާނެ، އޮރެންޖު ކުލައިގެ ހުންނާނެ، ބްރައުން ކުލައިގެ ހުންނާނެ. އަޅެ ވާނެ އެއްދުވަހަކުން އަނެއް އަސްލު މުސަޅެއްގެ އަތްލާލެވޭތޯ ބަލަން އިނގޭ މިހެން. ވަރަށް ވަރަށް އަނެއް ހިތްހެޔޮ އެއްޗެކޭ، ވަރަށް އޮޅުވާނެ ވަރަށް ފަސޭހަ. އިނގޭ؟ ލައްބަ. އެހެން ދުވަހަކުން ވާނެ އިންޝާﷲ ރަމީޒްބެ ބައްދަލުކުރޭތޯ މަސައްކަތް ކުރަން އިނގޭ. މިވަގުތަށް ވަކިވެލާނަމޭ ހުރިހާ ކުދިންނަށް، ދޮންފަނުގެ ހުރިހާ ކުދިންނަށް ރަމީޒްބެމެންގެ ފަރާތުން ޢީދު މުބާރަކް އިނގޭ. ދެން ރަމީޒްބެ ތިރަށަށް ދެވޭތޯ ވަރަށް ވާނެ ދުޢާ ކުރަން އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޢީދު މުބާރަކް. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. މިހާރު ގަޑިން 16 ގަޑި 53 މިނެޓް ހިނގާފަ އޮތީ. މިހާރު މިހާ ހިސާބަށް އައިއިރުގަ ހަތަރު ވަރަކަށް ކުދިންނާ ގުޅާލެވިއްޖެ. އެހެންވީމާ މިއަދު މި އުއްމީދު ކުރަނީ ތަންކޮޅެއް ގިނަ ކުދިންނާ ގުޅާލެވޭނެ ކަމަށް. ތިޔަ ހުރިހާ ކުދިން ވެސް ވީހާވެސް އަވަހަކަށް ފޯން ނެގޭތޯ މަސައްކަތް ކުރަންވާނެ. އޭރުން ވީހާވެސް އަވަހަކަށް ރަމީޒްބެމެންނަށް ގުޅޭނެ. ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާނެ. އެކަމަކު ވެސް ނަމާ އުމުރު ޖަހާލަން. ކޮންމެހެން، ކޮންމެހެން ހަނދާން ކުރަންވާނެ ނަމާ އުމުރު ޖަހާލަން. އިނގޭ؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަމެއް ދޭންވާނެ. އަދި އޭގެ އިތުރުން ތި ކުދިން ފަހަރެއްގަ ގުރުއާން ކިޔަވާލަން ބޭނުންވެދާނެ، ބަނޖެއް ކިޔާލަން ބޭނުންވެދާނެ، ނޫނީ ކޮންމެސް އެހެން ކަހަލަ އެއްޗެއް ކިޔާލަން ބޭނުންވެދާނެ، ވާހަކައެއް ވެސް ކިޔާލަން ބޭނުންވެދާނެ. އެ ވާހަކަ ވެސް ލިޔެލާފަ އެސްއެމްއެސް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް. އިނގޭ؟ ރަމީޒްބެ ކުއްޖަކާ ގުޅެންދެން އަނެއްކާވެސް އެއްކަލަ ވާހަކަ ހަނދާން ކޮށްދޭނަން. އެއީ ފަހު ދިހައެއްގަ ވީހާވެސް ގިނަ ހެޔޮ ޢަމަލު ކުރަން. ދެންމެގަ ރަމީޒްބެމެންނަށް ދިމާވި މިންހާހެން ރަމީޒްބެ ހީވަނީ މަންހާ ކަމެއް ނޭނގެ. އެއާ ދިމާވީމަ އެ ބުނީތާ މަންމައަށް އެހީވެދޭން ކައްކަމޭ ހީވަނީ ކުރީގެ ކުއްޖާ ކަންނޭނގެ ރަމީޒްބެ މިހާރު ކުއްޖެއް ހަނދާން ނެތް. އެގޮތަށް ތިކުދިންނަށް ވެސް ބައިވަރު ކަންތައް ކުރެވޭނެ މަންމައަށް އެހީވުމަށްޓަކާ. މި ގޭތެރޭގަ ވެސް އަދި ފިރިހެން ކުއްޖެއް ވެއްޖިއްޔާމު ހަމަ އެހީތެރިވެދާނެ. ހަމައެކަނި ކެއްކުން އަންހެން ކުދިން އެކަންޏެއް ނޫން. މި ފިރިހެން ކުދިންނަށް ވެސް ހަމަ ބައިވަރު އެހީތަކެއް ވެވިދާނެ. ގޭތެރެ ސާފުކުރުމާ އަދި ކައްކަން ކޮންމެސް އެއްޗެއް މިހެން ކޮށާ ދިނުމާ މިކަހަލަ ބައިވަރު ކަންތައް ކުރެވޭނެ. އިނގޭ؟ ކޮންމެއަކަސް އަނެއްކާވެސް ކުއްޖަކާ ގުޅެން މި. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ޝައިލީ. ސެލީ. ޝައިލީން. ޝައިލީން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ވިލުފުށި. ވިލުފުށި. ތާ އަތޮޅު ވިލުފުށި ދޯ؟ ލައްބަ. ރަމީޒްބެ މިހާރު ވަރަށް މެޖިކު ގޮތަކަށް ރަމީޒްބެ މިހާރު މުޅި ތާ އަތޮޅު ވިލުފުއްޓަށް ދެވިގެން އަދި ތިގޭ ތެރޭ ރަމީޒްބެ އުޅޭހެން އެބަ ހީވޭ. އެހެންމަ ހަދަންވީ ގޮތަކީ ޓީވީގެ އަޑު ވަރަށް ބޮޑަށް މަޑުކޮށްލަން. އެއްކަލަ ހަމަ އެންމެ މަޑު، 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 މިހެން، މިހެން، މިހެން ދަމުން ދަމުން ގޮސް އެންމެ މަޑުކޮށްލާ. އިނގޭ؟ ވަރަށް ރަނގަޅު. ދެންމެގަ ރަމީޒްބެ މި ދިމާވީ ދޮންފަނު ކުއްޖަކާ. މިއަދު މިއޮތީ ތާ އަތޮޅު ވިލުފުށީ ކުއްޖަކާ ދިމާވެފަ. ވިލުފުށީގަ އުޅޭ ރަމީޒްބެގެ ވަރަށް ގާތް ދެ ކުދިން ހަމަ ގައިމުވެސް. އިނގޭ؟ ދެން ނަން ބުނީމަކާ ނޫން އެނގިދާނެ. އެހެންމަ ނަމެއް ނުވެ ބުނާނަން. މީ ކޮން ނަމެކޭ ބުނީ؟ ނަން ހަނދާން ނެތީ މިހާރު. އައިލީން. އައިލީން. ޝައިލީން. އުމުރު ކިހާވަރެއް ޝައިލީންގެ؟ 4 އިޔާސް. 4 އިޔާސް. 4 އިޔާސް ވީމަ އެބަ ވަރަށް މުހިއްމު މަސައްކަތެއް. އިނގޭ؟ އިނގޭ؟ 4 އިޔާސް ވީމަ އޮވޭ ވަރަށް މުހިއްމު މަސައްކަތެއް. އެ މަސައްކަތަކީ ޝައިލީން ކޮށްދޭންވީ ކަމަކީ، 10ނުން ފެށިގެން 1އަށް ގުނާލަދޭންވީ. ތިރިއަށް. 10. 9. ޔެސް. 8. 7. ވަރަށް އަވަހަށް، ވަރަށް އަވަހަށް. 5. 4. އަވަހަށް. 3، 2، 1. އަދި، އަދި. ދެން ނެތްތަ؟ 0. 0. ރަނގަޅު. ހާދަ މޮޅަށޭ ތި ކިޔާދިނީ އިނގޭ. އެއީ މިހާރު ޝައިންގެ މަސައްކަތް މިހާރު އެ ނިމުނީ އެހެންވީމަ އިނގޭ. އެއީ 4 އިޔާސް ކުދިންނަށް އޮންނަނީ އެކަހަލަ އިނާމު. އެއީ ރަމީޒް ބޭމެންނަށް އިނާމު ދިނީމަ ރަމީޒް ބޭމެން އިނާމު ދޭ ގޮތަށް. އޯކޭނު؟ އިނާމު ލިބިއްޖެއްނު؟ ދޯ؟ ދެން އަނެއް ވިލުފުއްޓަށް ރަމީޒް ބޭ ދެވިއްޖިޔާމު ޝައިން ހޯދާނަމޭ އިނގޭ. އޯކޭ؟ ވަރަށް ރަނގަޅު. ހުރިހާ ކުދިންނަށް މަންމަޔާ، ބައްޕަޔާ، ދައްތަޔާ، ގޯތީގެ ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭމެންގެ ފަރާތުން ޢީދު މުބާރަކް ކިޔާތި އިނގޭ. ކީކޭ ބުނާނީ މި އަމިއްލައަށް ބުނަންވީމަ ކީކޭ ބުނާނީ ޢީދު މުބާރަކް؟ ލައްބަ. ލައްބަ ދޯ؟ އޯކޭ. ޢީދު މުބާރަކް ހުރިހާ ކުދިން ރަމީޒް ބޭމެންގެ ފަރާތުން އިނގޭ. ކޯޗެއް އަދި އޮބެން އެއްވާހަކަ، ވަރަށް ކުރުކުރު އެއްވާހަކަ ނިންމާލަމުން ރަމީޒް ބޭ އަހާލަން އިނގޭ. ކޯޗެއް އެންމެ މީރީ؟ ކޯޗެއް؟ ނޫޑްލްސް. ނޫޑްލްސް. ނޫޑްލްސް އެހާ މީރު އެއްޗެއް ރަމީޒް ބޭ ވަރަށް ނުބައި އެއްޗެއް. އޯކޭ، ދެން އެހެން ފަހަރަކުން ގުޅާލާނީ އިނގޭ އިންޝާﷲ. އެހެން މިވަގުތަށް ވަކިވެލާނީ ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އިނގޭ. އަދި ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރަމީޒް ބޭ ވަރަށް ތުއްތު ތުއްތު ކުއްޖަކާ ގުޅިގެން މިދިޔައީ 4 ވަރަކަށް އަހަރުގެ ކުއްޖަކާ، ވިލުފުށީ ކުއްޖަކާ. ރަމީޒް ބޭ ވަރަށް އުފާކުރަން ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން މި ޕްރޮގްރާމަށް ތިޔަ ބަހައްޓަވާ ޕްރޮގްރާމްގެ އަހުލުވެރިން އެކި ކަންކޮޅުތަކުގަ ތިބޭތީވެ. އެއީ ހަމައެކަނި މާލެއެއް ނޫން، ހަމައެކަނި ތާ އަތޮޅެއް ނޫން، ހަމައެކަނި ގާ ފަލިފެން ނޫން، ހަމައެކަނި ކޮންމެސް އެހެން އަތޮޅެއް ވެސް ނޫން. ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުން މި ޕްރޮގްރާމް ބަލާ އަދި މިކަމަށް ބަހައްޓާ ޝައުގަށްޓަކާ ރަމީޒް ބޭ އެންމެ ފުރަތަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރަން. ދެން ތިޔަ ހުރިހާ ކުދިންނަށް އަދި ޚާއްޞަކޮށް މި ޕްރޮގްރާމު މި ގެނައުމަށްޓަކާ މަސައްކަތް ކުރާ ހުރިހާ ކުދިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކޮންމެއަކަސް މިއަދުގެ ޕްރޮގްރާމަށް ވެސް މެސެޖް ކޮށްލާނީ 7924881 ނަންބަރު ފޯނަށް ތިޔަ ހުރިހާ ކުދިންގެ ނަމާ ޢުމުރު ޖަހާފަ. ދެން ރަމީޒް ބޭ މި ހިތަށް އަރަނީ ތިޔަ ހުރިހާ ކުދިންނަށް ވެސް މިއަދު ކުޑަކުޑަ ވާހަކައެއް އަދި އިތުރު ވާހަކައެއް ބުނެލަން އެބައޮތޭ. އެއީ މިސާލަކަށް ރަމީޒް ބޭ މިހެން ޕްރޮގްރާމްގަ މިހެން ވާހަކަ ދައްކަމުންދާއިރު ބަހުގެ އެކި ކަހަލަ އެއްޗިހި ވެސް އަންނާނެ. މިހެން ގޮސް ގޭމްތަކުގެ ތެރޭގަ ބަހާ ބެހޭ އެއްޗިހި އަންނާނެ. މިބުނީ ދިވެހި ބަސް ނޫނީ އިންގްލިޝް ވެސް ނޫނީ ކޮންމެސް އެހެން ބަހެއް ވެސް އައިސްދާނެ ފަހަރެއްގަ ޢަރަބީގެ ވާހަކަ ވެސް އެބައާދޭ. އެހެންވީމަ ބަހަކީ އެއީ ވަރަށް މުހިއްމު އެއްޗެއް، ޚާއްޞަކޮށް ރަމީޒް ބޭމެންގެ މި މާދަރީ ބަސް. ދިވެހި ބަސް. ދުނިޔޭގެ އެއްވެސް ބަޔަކަށް ވާހަކަ ދެއްކޭ ބަހެއް ނޫން މީ އަސްލުގަ ރީތިކޮށްނެއް. އެއީ ރަމީޒް ބޭމެންނަށް އެހެން ބަސްތަކުން ވާހަކަ ދެއްކޭ އެހާ ނުލާހިކު ރީތިކޮށް. އެއީ ރަމީޒް ބޭމެންގެ މި ދިވެހި ބަހުގަ ބައިވަރު އަކުރުތަކެއް ހުރޭ، ދޫ ބޭނުން ތަނަކަށް ބޭނުން ގޮތަކަށް ދެވޭ. ބައެއް މީހުންގެ ހުންނާނެ ހަމައެކަނި އަޑު އަކުރެއް ނުހުންނާނެ. ޏާ، އީ، ޏާ، ހީ، އެކަހަލަ އަޑުވެސް ހުރެދާނެ. އެވެސް ބަހެއް ދެން އެބުނީ. ކޮންމެސް ވާހަކައެކޯ އެބުނީ. އެގޮތަށް ވެސް ހުރެދާނެ. އެކަމަކު ރަމީޒް ބޭމެންގެ ނަސީބަކީ މި ދިވެހި ބަހުގެ މުއްސަނދިކަން ރަމީޒް ބޭމެންނަށް ބޭނުން ބައެއްގެ މި އެހެން ގައުމުތަކުގެ ބަހުރުވައިން ވާހަކަ ދައްކާއިރު ނުވަތަ ބަހުން ވާހަކަ ދައްކާއިރުގަ އެ ރަށުގެ މީހުންނެކޭ ހަމަ ގާދި ހަމަ އެއްވަރަކަށް، އެއްވަރަށް ވެސް މޮޅަށް ބައެއް ކުދިން ވާހަކަ ދައްކާ. އެހެންވީމަ، އެހެންނަމަވެސް މި ދިވެހި ބަހުން އެހެން ބަޔަކު ވާހަކަ ދައްކައިފިއްޔާމު، އެއްވެސް ވަރަކަށް ނޭނގި ނުދާނެ. މާނައަކީ ވަރަށް ފަރިތަކޮށް ދައްކާ މީހަކު ވެސް އިނގޭނެ ޔަގީނަށް އެއީ ދިވެއްސެއް ނޫނޭ. އެއީ ރަމީޒް ބޭންނަށް ލިބިފައި ވަރަށް ބޮޑު ފަޚުރެއް. ހުރިހާ ކުދިން ވެސް މި ވަރަށް ބޮޑަށް ހަނދާން ކުރަންވާނެ. ދިވެހި ބަހުން ވާހަކަ އެހެން މީހަކު ދައްކައިފިއްޔާމު، އެހެން ޤައުމެއްގެ މީހަކު ދައްކައިފިއްޔާމު، ޔަގީނުންވެސް ތަފާތެއް ހުންނާނެ. އެކަމު ދިވެއްސަކު އެހެން ޤައުމެއްގެ ބަހުރުން ވާހަކަ ދައްކައިފިއްޔާމު، އެއްވެސް ތަފާތެއް ނެތް ގޮތަށް ދިވެހިން ވާހަކަ ދައްކާނެ. މީ ވަރަށް ބޮޑު ފަޚުރެއް ދިވެހިންނަށް ލިބިފައި. ކޮންމެއަކަސް އަނެއްކާވެސް އެހެން ކުއްޖަކާ ގުޅިފަ މިހުރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް އައްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އަދި ނަމެއް ނޭނގެ. ކޮން ކުއްޖަކާ ގުޅިފަ މިހިރީ؟ އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ރަމީޒް ބޭ ހީވަނީ ކުޑަކުޑަކޮށް އަޑުގެ ކަމެއް ދިމާވި. އަލުން އެއްފަހަރު ބަލާނަން ރަމީޒް ބޭ. އޭ ކުރިއަށް ރަމީޒް ބޭ ދެންމެ ދިޔަ ދައްކަމުން ދިޔަ ވާހަކަ ބުނެލާނަން. އެއީ ދިވެހި ބަހުގެ ވާހަކަ. އަބަދުވެސް ފަޚުރުވެރި ވާން ވާނެ ދިވެހިންނަށް ދިވެހިންގެ ބަހާ ދޭތެރޭގަ. އެހެންވީމަ، ހުރިހާ ކުދިން ވެސް ވަރަށް ވަރަށް ބޮޑަށް އަމިއްލަ ބަސް ދިރުވޭތޯ މަސައްކަތް ކުރަން ވާނެ. މީ ދުނިޔޭގަ އެއްވެސް ބަޔަކަށް، ވަރަށް ފަޚުރުވެރިކަމާއެކީ ރަމީޒުބެ މި ވާހަކަ ބުނެދެނީ، ދުނިޔޭގެ އެއްވެސް ބަޔަކަށް އެ ބައެއްގެ ޤައުމު ނޫން އެހެން ޤައުމެއްގެ ބަހަކުން ވާހަކަ ދައްކާއިރުގަ އަޅާ ނުގަނެ ނޫނީ ނޭނގި އެއްވެސް ވަރަކަށް ނޭނގިއެއް ނުހުންނާނެ. އެކަމަކު ދިވެއްސަކު އެހެން ޤައުމެއްގެ ބަހަކުން ވާހަކަ ދައްކަންޏާމު ތާނޭ ދޮރެއްވެސް ނޭނގޭ ވަރަށް ރީތިކޮށް ވާހަކަ ދެއްކޭނެ. ސަބަބަކީ ފަހަރުގަ ވެދާނެ ރަމީޒުބެމެންގެ މިބުނާހެން ކިރި ބައިވަރު އަކުރުތައް ހުންނާނެ. ބައިވަރު ޗަވިޔަނި، ޏަވިޔަނި، ޖަވިޔަނި، ޗަވިޔަނި، ހޮޏޮ، ޔޮނި ހުރިހާ ތާކަށް ދޭ ރަމީޒުބެމެންގެ ދޫ. އެހެންމަ ކޮންމެ ބަހަކުން، ކޮންމެ އަޑެއް ލެއްވިޔަސް ރަމީޒުބެމެން ނޭނގެ. ކޮންމެއަކަސް އަނެއްކާސް މިހިރީ ގުޅިފަ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ތުގާ. ތުގާ. ލައްބަ. ތުގާ ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ މާލެ. މާލޭން. ތުގާގެ އުމުރަކީ ކިހާވަރެއް؟ 8. 8. އެހެން ވެއްޖިއްޔާމު ރަމީޒުބެ ހީވަނީ އުޅޭނީ ގްރޭޑް 3ގަހެން ދޯ؟ ލައްބަ. ހިނގާ ބަލާލަން މި ސުވާލުގެ ޖަވާބު އިނގޭތޯ ބަލަން. އޭގެ ކުރީގަ ބުނެލަން ބޭނުންވަނީ ކޮން ސްކޫލެއްގަތޯ އުޅެނީ؟ އަމީނިއްޔާ ސްކޫލް. އަމީނިއްޔާ ސްކޫލް. މައްޗަންގޯޅީގަތަ މާފަންނުގަތަ އަމީނިއްޔާ ހުންނަނީ؟ މައްޗަންގޯޅި. މައްޗަންގޯޅި. އެހެންތަ؟ އެހެންވެ ރަމީޒުބެ ދެންމެ ކުޑަކުޑަކޮށް ކުއްޖަކު ބުނި ވާހަކައަކުން ކުޑަކޮށް އޮޅުން އެރިއްޔޭ. އެހެންވެ ރަމީޒުބެ ޔަގީން ކުރަނީ މިހާރު. ދެން ހުރިހާ ކުދިން ކައިރި އަހަންތާ ރަމީޒުބެ ޔަގީން ވާނެ ދޯ؟ އެހެންވެގެން މި އަހާލަނީ އިނގޭ. މި ގްރޭޑް 3ގަ 8ގަ ތުގާ ދޯ؟ ތުގާ. ލައްބަ. ސުވާލު ދައްކާލާ ދެން ރަމީޒުބެ ކުރިއަށް ދާނީ. އޯކޭތަ؟ ލައްބަ. އޯކޭ، ސުވާލު. މިއޮތީ މުސްލިމުންގެ ދެ ޢީދު އަންނަނީ ކޮން ގޮތަކަށް ބަލާގެން ހެއްޔޭ؟ މިސާލަކަށް ހިޖުރީ ގޮތުން ބަލާފަހޭ، މީލާދީ ގޮތުން ބަލާފަހޭ، ދިވެހި ގޮތުން ބަލާފަ ހެއްޔޭ؟ މިސާލަކަށް ދެ ޢީދު އަންނަނީ ކިހިނެއް ބަލާފަ؟ މިތަނުން ކޯއްޗަކާ ދިމާވާނީ؟ އެކި ކުދިން އެކި ގޮތަށް ބަލާއިރު. ށަވިޔަނި، ށަވިޔަނި. ށަވިޔަނި އެއީ މީލާދީ. އަދި އަޅެ ބަލާލަމާ ހިނގާބަލަ އެހެން ގޮތެއް ވޭތޯ. ހިޖުރީތޯ އަޅެ. ޢީދު އަންނަނީ. ހިޖުރީ. ހިޖުރީން އަޅެ ބަލާލާނަމޭ ރަމީޒުބެ އިނގޭ. ހިޖުރީ ގޮތުން ދޯ މި ބަލަނީ. ދެން މީލާދީ ގޮތުން ބަލަންޏާމު ސެޕްޓެމްބަރާ އެއްޗިހި ދޯ އަންނާނީ. ޢީދެއް ނާންނާނެ. މީ ސިކުނޑީގެ އެއްޗެއް އަސްލު އިނގޭ. އެހެންވީމަ މިކަހަލަ ކުދިކުދި އެއްޗިހި އަންނާނެ ބައެއް ފަހަރު. އެހެންވީމަ ހުރިހާ ކުދިން ވަރަށް ބޮޑަށް ސަމާލުވާން ވާނެ އިނގޭ މިކަމަށް. ތުގާ. ލައްބަ. އެހެންވީމަ ތުގާއަށް ވެސް މިއަދު އިންޝާﷲ މި އިނާމު ލިބިގެން މި ދިޔައީ. މިއަދު ވަރަށް ގިނަ ކުދިންނާ ގުޅޭތޯ ރަމީޒުބެ މަސައްކަތް މި ކުރަނީ. ތުގާ. ރަމަޟާން މުބާރިކް. ރަމަޟާން މުބާރިކް. އެކަމަކު. ހާ؟ ޢީދު މުބާރިކް. ޢީދު މުބާރަކް. އިނގޭ؟ ހުރިހާ ކުދިން ވެސް މިހާރު ދެން ރަމަޟާން މަސް ނިމެނީ. ނިމޭއިރު ދެން ރަމަޟާން މަހު ޢީދު މުބާރަކް އަލަށް ބައްދަލުވާ ކުރެއްޖެއްޔާ ޢީދު މުބާރަކް ކިޔާލަފާނެ. އެކަމަކު ރަމަޟާން ކަރީމް ވެސް ކިޔާލަން ވާނެ. ކޯއްޗެއް މި ޢީދު މުބާރަކް ވެސް ކިޔާލަން ވާނެ. އިނގޭ؟ ލައްބަ. އެހެންވީމަ ރަމީޒުބެ ތިޔަ ހުރިހާ ކުދިންނަށް، ތި ގޯތީގެ ހުރިހާ ކުދިންނަށާ، ތުގާގެ ކްލާސް ކުދިންނަށާ، ރައްޓެހި ކުދިންނަށާ، ހުރިހާ ކުދިންނަށް ރަމީޒުބެމެންގެ ފަރާތުން ޢީދު މުބާރަކް. އިނގޭ؟ ލައްބަ. އަޅެ ކިޔާލަބަ ރަމީޒުބެމެންނަށް ހުރިހާ ކުދިންނަށް. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް ދޯ؟ ލައްބަ. އެހެންވީމަ ރަމީޒުބެ މިގޮތަށް ވަކިވެލާނަން. ވަރަށް އުފާވެއްޖެ ތުގާ ކަހަލަ ކުއްޖަކާ ދިމާވީމަ. އިނގޭ؟ ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދާ ރޯދަ ކުދިން ޕްރޮގްރާމްގަ ރަމީޒުބެ ކުރިން ބުނެލީ މި ދިވެހި ބަހުގެ ވާހަކަ މިއަދު ކޮންމެސް ވަރަކަށް މި ދެކެވެނީ. ރަމީޒުބެ މި ހިތަށް އަރަނީ މިހާރު ގަޑިން ގާތްގަނޑަކަށް 5 ގަޑި 4 ހިނގާފި. ކޮންމެސް ހިސާބެއްގަ ތިޔަ ކުދިންނަށް ބަންޖެއް ރަމީޒުބެ ކިޔާލަދޭން ހިތަށް އަރާގެން މިއަދު މިހިރީ. އެހެންނަމަވެސް ތަންކޮޅެއް ފަހުން އެ ބައި ކިޔާލަދޭތޯ މަސައްކަތް ކުރާނަން ގާތްގަނޑަކަށް ނިމެން ގާތްވެލީމަ. އެ މިހާރު ރަމީޒުބެ މަސައްކަތް ކުރާނީ ބޮޑަށް ކުދިންނާ ގުޅޭތޯ. އެހެންވީމަ ކުދިންނާ ގުޅުމުގަ ރަމީޒުބެ އެންމެ ބޮޑަށް އިސްކަން ދޭނީ. އެހެންވީމަ ހުރިހާ ކުދިން އިސްކަން ދޭންވީ ދެން އަވަހަށް ފޯނު ނެގޭތޯ. އޭރުން އިންޝާﷲ ވީހާސް ގިނަ ކުދިންނާ ގުޅާލެވޭނެ. މިއަދު މިދާ ރޭޓަކީ އަދި ވަރަށް ރަނގަޅު ރޭޓެއް. ގާތްގަނޑަކަށް ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ގުޅަމުން އެބަދޭ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ތިޔަ މި ޕްރޮގްރާމަށް ބަހައްޓާ ލޯތްބަށްޓަކާ އަދިވެސް އެއްފަހަރު ރަމީޒުބެ ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ދަންނަވަމުން އަނެއްކާވެސް އެއްކަލަ ވާހަކަ ހަނދާންކޮށްދޭނަން. ކޮން ވާހަކައެއް؟ ޤުރުއާން ކިޔަވާ ވާހަކަ. އެ ވާހަކަ ރަމީޒުބެ އަބަދު ހަނދާންކޮށްދޭނެ. ރަމީޒުބެ މާ ފެށުނީންސުރެން ކޮންމެ ދުވަހު ކޮންމެ ދުވަހު ކަހަލަ ގޮތަކަށް މި ވާހަކަ އެބަ ހަނދާންކޮށްދޭ. އަނެއްކާސް ކުއްޖަކާ ގުޅާލެވިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. ލައްބަ. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ އުލްޔާ. އުލްޔާ. އުލްޔާގެ އުމުރަކީ ކިހާވަރެއް؟ 4. 3. 3؟ 3 ވެއްޖެޔާމު އަދި އެބަ ވަރަށް އެހެން ކަހަލަ ވާހަކައެއް އިނގޭ. ސްކޫލަށް ދަންތަ؟ ލައްބަ. ކޮން ސްކޫލަކަށް ދަނީ؟ ދޮންދޫނި. ދޮންދޫނިއެއް. ކުރީދުވަހު ރަމީޒްބެ ދިމާވި ދޮންދޫނި ކުއްޖަކާ ބުނި އެތާ ބައިވަރު ދޮންދޫނި އުޅެޔޯ. އުޅޭތަ ދޮންދޫނި އެތާ ބައިވަރު؟ އަދި މޫސުމެއް ނާދޭ ދޯ ދޮންދޫނި؟ ލައްބަ. އެހެންވީމަ ދޮންދޫނި މޫސުން އައިމަ ރަމީޒްބެ ދާނަން މި ކިރު ލޮއްޓެއް ހިފައިގެން އިނގޭ. ލައްބަ. އޯކޭތަ؟ މި ދޮންދޫނި ސްކޫލުން ނުވަތަ ސްކޫލުން އެންމެ މިސްވަނީ ކޮން ޓީޗަރެއް؟ ރަމީޒްބެ ހުރިހާ ކުދިންނަށް މިސްވާ ބައެއްގަނޑަށް ކުރަން އެބަ އިނގޭ. ވަރަށް ގިނަ ކުދިންނަށް. ސުލް އާންޓީ. ކޮން ކުއްޖެކޭ؟ ސުލް އާންޓީ. ސުލް އާންޓީ. ސުލް އާންޓީ. ޒުލް ދޯ؟ ސުރީ. ސުރީ، ސުރީ ދޯ؟ ސުރީ. ސޮރީ ކަމަށް ރަމީޒްބެ ފުރަތަމަ ހީކުރީ. އެހެންވީމަ އޮޅު މިހެން ނުބުނަން މޯނެ. ރަމީޒްބެ ހީކުރީ ސޮރީ ކިޔާ އާންޓީއެއް އުޅެނީ ކަމަށް. ނުވެދާނެ ދާ ހެން ދޯ؟ ސުރީ އާންޓީ ކީ ކޮށްދެނީ އެންމެ ގިނައިން؟ ސަކަރާތް ޖަހަނީ ދޯ؟ ކީ ކޮށްދެނީ؟ މަޖާ ކުރަނީ. ކުޅެނީ. ސުރީ އާންޓީއަކީ ވަރަށް ގަދަ ކުޅޭ ކުއްޖެއް ކަމަށް ތިވާނީ. ފުޓްބޯޅަ ކުޅޭތަ ގޭގަ؟ ކޮށްދޭ ސްކޫލުގަ؟ ކޯންޗެއް ކުޅެނީ؟ ކޯންޗެއް ކުޅެނީ ސުރީ އާންޓީ؟ އެކި އެއްޗިހި. ބްލޮކްސް ކުޅެނީ ދޯ؟ ބްލޮކްސުން ކޯޗެއް އެންމެ ގަދައިން ހަދަނީ؟ ގޭތަ ނޫނީ ބޯލެއްތަ؟ ކޯޗެއް ހަދަނީ ބްލޮކްސުން އެންމެ ގިނައިން؟ ކޯޗެއް ހަދަނީ؟ ބޯޓު. ބޯޓެއް؟ އެހެންތަ؟ އެހެންވީމާ ދެން ރަމީޒްބެ އޮބަތި އަދި މިއޮތީ އަދި ކިރިޔާ ސުވާލުގެ ކަންތައް މިއޮތީ އިނގޭ. މިހާރު ކޮންނަމަކޭ ބުނީ މި ނަން މިއަދު ވަރަށް ހަނދާން ނެތޭ ދުވަހެއް މީ. އުލްޔާ. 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 އުލްޔާއަށް އޮބެ ވަރަށް މުހިއްމު މަސައްކަތެއް އިނގޭ. އުލްޔާ ހަދަންވީ ގޮތަކީ މިހެން ހަދާފަ، އަތް މިހެން ނަގާފަ، އަނގަ މިހެން ހުޅުވާލާނީ އިނގޭ. އާ. ހުޅުވާލާފަ ކިތައް ދަތްތޯ އިނީ މިހެން ގުނާލަންވީ. 1, 2, 3, 4, 5, 6, 7, 8 އެގޮތަށް. އަޅެ ބަލާބަ ކިތައް ދަތް އިންތޯ؟ އަވަހަށް ފައްޓާ ގުނާފަ، ރަމީޒްބެ އަޑުއިވޭމަ ގުނަންވާނެ. 1, 2, 3, 4 އެގޮތަށް ގުނާލަބަ. ކިތައް ދަތް އިނީ؟ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10. 10 ދަތް އެބައިން. ވަރަށް ގިނަ އެހެން އިނގޭ. މިތަނުން މެދުން ދަތެއް ވެއްޓިއްޖެތަ މިހާރު؟ ބައެއް ކުދިން ހަމަ މި ނުވެއްޓޭ. އަދި ނުވެއްޓޭ، އަދި ވެއްޓޭނެ، އަދި އެޅެ މުސްކުޅިވުމުގެ ކުރިން އަދި ވެއްޓޭނެ އިންޝާﷲ. އިނގޭ؟ އެ ދަތް ވެއްޓުނީމަ ދެން ވަރަށް މަޖާވާނެ ކުދިން ބުނާނެ، އޭ، ކިހިނެއްވެފަ ތިހިރީ؟ އޭ، ކޮބާ ދަތް؟ އެކަހަލަ ވާހަކަ އަންނާނެ. ދެން ހަދާނެ ގޮތަކީ ހަމަ މިހެން ހީލާ ހުންނާނެ މޭ. ދޯ؟ އެހެން ހަދާނީ އިނގޭ. އެހެންމަ ސުވާލުގެ ޖަވާބު ތިއޮތީ ލީފަ. މިހާރު ދެން ރަމީޒް ބޭނުން ހަދިޔާ ލިބުނޭ، ރަމީޒް ބޭނުން ދެން މިކޮޅުން ދޭނެ އެއްޗެއް އިނގޭ. އޯކޭތަ؟ ރަމީޒް ބޭ އެކަމަށް އެއްކަންތައް ދޭން. އެކަތި ދޭން. އެއީ ޢީދު މުބާރަކް. އިނގޭ؟ އިނާމާ އެއްކޮށް ލިބޭ އެއްޗެއް އެއީ. އޯކޭތަ؟ ލައްބަ. އެހެންވީމަ ރަމީޒް ބޭ މިވަގުތަށް ވަކިވެލާނެ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް. އިނގޭ؟ އަދި ޢީދު މުބާރަކް. ރަމަޟާން ކަރީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިކަހަލަ ތުއްތު ތުއްތު ކުދިންގެ މި ޚިޔާލުތައް ހޯދާލާ، އެކުދިން ވެސް ކޮންމެސް ވަރަކަށް ސޯޝަލް ވެލާ، އެކުދިންނަށް އެހެން ކުދިންނާ ވާހަކަ ދައްކާލާ، މުއާމަލާތުކޮށް ދަސްކޮށްދިނުމާ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް މި ޕްރޮގްރާމްގަ ހިނގާ. ރަމީޒް ކުރިން ވެސް ބުނެލިހެން، ތިޔަ ހުރިހާ ކުދިންނަށް މިއަދު ރަމީޒް ބޭ ބަންޖެއް ގެނެސްދޭނަމޭ ހިތަށް އަރާ މިހިރީ. އެހެންނަމަވެސް އަދި އޮބެ ކުޑަކުޑަ ވަގުތުކޮޅެއް ގާތްގަނޑަކަށް 5 ގަޑި 20 އެ ހިސާބަށް އަރާލީމަ އަދި 10 ވަރަކަށް މިނެޓް އޮބެ ތިޔަ ހުރިހާ ކުދިންނަށް އެ ގެނެސްދެވޭތޯ ރަމީޒް ބޭ މަސައްކަތް ކުރާނަން. އޭގެ ކުރީގަ ތި ކުދިންނަށް ހަނދާންކޮށްދޭނަން މެސެޖު ކޮށްލާނެ ގޮތް. މެސެޖު ކޮށްލާނެ ގޮތަކީ 792488181 ނަންބަރު ފޯނަށް މެސެޖް ކޮށްލާނެ ހުރިހާ ކުދިން ވެސް. މެސެޖް ކޮށްލާއިރު ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވާންވާނެ ނަމާ އުމުރު ޖަހާލަންވާނެ. ރަމީޒްބެ ވަރަށް އުފާވާނެ ތުއްތު ތުއްތު ކުދިންނާ ގުޅިގެން މިކަހަލަ ދެންމެ ލިބި ލޯބި ލޯބި ކުދިންނާ މިހެން ބައްދަލުވަންޏާ. އެހެންވީމަ ވީހާވެސް އަވަހަކަށް ފޯން ނެގޭތޯ ހުރިހާ ކުދިން ބަލަންވާނެ. އަނެއްކާވެސް އެއްކަލަ ވާހަކަ. ޤުރުއާން ކިޔަވަން ހަނދާންކޮށްދޭ ވާހަކަ. އިނގޭ؟ ހުރިހާ ކުދިން ވެސް ވަރަށް ބޮޑު ސަމާލުކަމެއް ދޭންވާނެ. މިހާރު މިއޮތީ ރަމަޟާން މަހުގެ އެންމެ ފަހު ދިހައެއް އައިއްސަ، އެންމެ ފަހު ދިހައެއްގެ ވެސް އަދި ފަހު ކޮޅަށް މިހާރު މިއޮތީ އާދެވިފަ. އެހެންވީމާ ރަމީޒްބެ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަންވާނެ ވީހާވެސް ގިނައިން ޤުރުއާން ކިޔެވޭތޯ. އަނެއްކާވެސް ކުއްޖަކާ ގުޅިފަ މިހިރީ. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ނުވާ. ނުވާ. ނުވާ ނުވެއްޖިޔާމު ދެން ކިހިނެއް ހަދާނީ؟ ލުވާ ދޯ؟ ލައްބަ. ލުވާ. ރަމީޒްބެ ހީކުރީ ނުވާ ކަމަށް. ދެން ނުވަންޏާމު ދެން ކިހިނެއް ވާހަކަ ދައްކާނީ ވެސް ދޯ؟ އާމިނަތު ލުވާ. އާމިނަތު ލުވާ ދޯ؟ ލައްބަ. ލުވާއަކީ ރަމީޒްބެއަށް އަދި އަލަށް އަޑު އިވުނު ނަމެއް. އިނގޭ ވަރަށް ގިނަ ނަން ރަމީޒްބެ އަޑު އިވޭ. ލުވާގެ މާނަ އިނގޭތަ؟ ބައްޕަ ކައިރި އަހާލައްޗޭ އިނގޭ، ބައްޕަ އަޅެ ކޮން ގޮތަކަށް ކިޔާފަ އޮތް ނަމެއްތޯ މީ؟ ވަރަށް ރީތި މާނައެއްހެން ރަމީޒްބެ ހީވަނީ އޮންނާނެ އިނގޭ ލުވާ ދޯ؟ އަޅެ އަހާލައްޗޭ މާނައަކީ ކޮބާތޯ އިނގޭ؟ ލުވާ. ލައްބަ. ކޮން ސްކޫލެއްގަ އުޅެނީ ލުވާ؟ ދޮންފަނު ސުކޫލް. ދޮންފަނުން. ރަމީޒްބެ ދެން މިހާރު މި ދަނީ ނައްޓައިނު. މި ދަނީ ދެން މިހާރު ދޮންފަނަށް ނުގޮސް ދެން ނެތް ވާކަށް ރަމީޒްބެއަކަށް. މާ ގިނަ ރަމީޒްބެގެ ލޯބި ލޯބި ކުދިން ދޮންފަނުގަ ތިބީމަ. ދޯ؟ ދެންމެގެ ދޮންފަނުން ގުޅުނު ކުއްޖަކާ އައީ ދަންނަ ކުއްޖެއްތަ؟ ކޮންމެހެން ވެސް ދުއްވައްޗޭ. އިންޝާ ﷲ ރަމީޒްބެ ވަރަށް މަސައްކަތް ކުރާނަން ދޮންފަނަށް ދެވޭތޯ. އިނގޭ؟ ކޮންމެސް އީދެއްގަ ނަމަވެސް ދޯ ރަނގަޅުވާނެ ނޫން ޖައްސާލަން ހަމަ. މިކަހަލަ އީ ކުޑަކުދިންގެ ޝޯއެއް ބާއްވާލަން ދޯ؟ ދެންމެގެ ދޮންފަނުން ގުޅުނު ކުއްޖަކާ އަނެއް ގުޅުނޭ ރަމީޒްބެނާ ދޮންފަން ކުއްޖަކާ. އެއީ ދަންނަ ކުއްޖެއްތަ؟ ލައްބަ. އެހެންތަ؟ ވަރަށް މޮޅު ކަމެއް ރަމީޒްބެ ބުނަންތަ؟ މިހާރު އެ ކުދިން ވެސް ތިބޭނެ ޓީވީ ބަލަން. އަދި އެހެން ރައްޓެހި ކުދިން ވެސް ތިބޭނެ ދޮންފަނުގަ ބަލަން. ދޮންފަނުގަ ހުރިހާ ތި އުމުރުގެ ކުދިންނަށް މެސެޖެއް ދީބަލަ. ލުވާ ބޭނުންވާ މެސެޖެއް. އޭރުން ހުރިހާ ކުދިންނަށް މެސެޖް ލިބިގެންދާނެ. ސުކޫލް. ކީކޭ ބުނެލާނީ ހުރިހާ ކުދިން ގާތު؟ ސުކޫލަށް ދާން ވާނެ. ސުކޫލަށް ދާން ވާނެ ދޯ؟ ދެން އަދި ޤުރުއާން ކިޔަވާ ވާހަކަ ބުނެލަން ވަރަށް ރަނގަޅުވާނެއްނު. ދޯ؟ ގުރުއާން ކިޔަވައިގެން ގޭގަ ތިބޭ. ގުރުއާން ކިޔަވައިގެން ގޭގަ ތިބޭ ދޯ؟ ވަރަށް ވަރަށް ހުރިހާ ކުދިން މިހާރު އަޑުއަހާނެ އިނގޭ. ލުވާއެއް އަދި އަންނާނެ ކަންނޭނގެ އޭގެ ޖަވާބު އެހެން ކުއްޖަކާ މިއަދު ގުޅިއްޖިއްޔާ ޔަގީނުވެސް އިނގޭ. ދޮންފަނުން އެހެން ކުއްޖަކާ މިއަދު ގުޅިއްޖިއްޔާ ތީގެ ޖަވާބު ލިބޭނެ އިންޝާﷲ. އިނގޭ. ލުވާ. އޮބޯތަ ވަރަށް އެހެން ކަހަލަ މަސައްކަތެއް. އިނގޭ. ގާތްގަނޑަކަށް އެއްގޮތަކަށް އިން ދެ ފޮޓޯގަނޑު ރަމީޒްބެ ދައްކާލާނީ. އެއް ފޮޓޯގަނޑު ކޮންމެސް އެއްތަންކޮޅެއް މަދުވަނީ ކަމެއް ގިނަވަނީ ކަމެއް ނޭނގެ. ކޮންމެސް ތަފާތެއް ހުރޭ. އެ ތަފާތު ބުނެލަދޭންވީ. އިނގޭ؟ އޯކޭތަ؟ ލައްބަ. އޯކޭ، ދައްކާލަން. މިއޮތީ ހާޔާ ޝަވިޔަންޏާ ހަމަ ގާތްގަނޑަކަށް ރަމީޒްބެ ހަމަ ގާތްގަނޑަކަށް އެކައްޗެއް މިތަނުން ފެންނަނީ. އެކަމަކު ކޮންމެސް ތަފާތެއް އޮބަޔޯ މީގަ. ކޮންމެސް ތަންކޮޅެއް މަދުވަނީ ކަމެއް ނޭނގެ. އަޅެ ރަނގަޅަށް ބަލާލަބަލަ. ކޮން ތަންކޮޅެއްބާ މަދީ ދޯ؟ އިރެއް އިބައިން ގައިމުވެސް ދޮރެއް އޮބުހުރި. ދެން ކުޑަދޮރެއްވެސް. ދެން އެގަ، ކީކޭ؟ އެއް ފެންސު މަދު. އެއް ފެންސު. ދެން؟ ލައްބަ. އާ، އޭ ރަނގަޅު. ދެން ފައިފުއްސެއް. ފައިފުއްސެއް މަދު. ދެން؟ ދެން އިރުކާރީގެ އިންނަ ވިލާކޮޅު. އިރުކާރީ އިންނަ ވިލާކޮޅު. ރަމީޒްބެ ހުރިހާ އެއްޗެއްގެ ވާހަކަ ނުދައްކާ ހަމައެކަނި އޭތިކޮޅުގެ ވާހަކަ އެކަނި ރަމީޒްބެ ބަލާލަން ބޭނުންވީ. އެއީ އެހެން ހުރިހާ އެއްޗެއް ވަރަށް ބޮޑަށް ފާޅުގަ އިބަ ދޯ؟ އެ ތަންކޮޅު އެންމެ ބޮޑަށް ގިނަ ކުދިންނަށް ނޭނގުނީ. އަޅެ ހިނގާ ބަލާލަމާ ދޯ އެ ތަންކޮޅު. ބޮޅެއްވެސް ނެތް. ބޮޅެއްވެސް ނެތް. ހާދަ ބާރު އެއްޗެއް ނެތޭ. ދޮރުގެ މަތީގެ އެބަހުރިތަ އެއްޗެއް؟ ލައްބައޭތަ؟ އެތާއިން ބޮޅު ނެތީ ދޯ؟ އެހެންވީމަ އެންމެ އެއްޗެއް ނޫނޭ، ބައިވަރު އެއްޗިހި މަދު މީގަ ދޯ؟ އަދި ކުޑަދޮރުގަސް ފަޑެއް. ކުޑަދޮރުގަސް އެބައިން ތަފާތެއް. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. އިނގޭ ހަމަ ހުރިހާ ތަފާތެއް އެބަ ފެނޭ. ވިލާކޮޅު، ވިލާކޮޅު ވެސް އެބަ. ވިލާކޮޅު، އެއް ވިލާކޮޅު އެނދި މިހާރު ރަމީޒްބެ ދައްކާލާ. ރަމީޒްބެ ހިންޓެއް ދޭންވެގެން އެތަންކޮޅު އެކަނި އެނދި ބައިންދާ. އިނގޭ؟ އެހެންވީމަ ގާތްގަނޑަކަށް މީގަ ހުރި ހުރިހާ ތަފާތެއް ފެނިއްޖެ. އިނގޭ ވަރަށް ވަރަށް މޮޅު. އިނގޭ؟ މާޝާﷲ. މިކަހަލަ އެއްޗެއް ބަލައްޗޭ ދޭތެރެ ތެރެއިން. އޭރުން ވަރަށް ސިކުނޑި ތަނަވަސްވާނެ. އިނގޭ؟ ލައްބަ. ދޮންފަނުގެ ހުރިހާ ކުދިންނަށް ރަމީޒްބެމެންގެ ފަރާތުން ޢީދު މުބާރަކް. އިނގޭ؟ ލައްބަ. އެހެންވީމަ މިވަގުތަށް ވަކިވެދާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ނޫގެ ފަރާތުންނަށް ވެސް ހުރިހާ ކުދިންނަށް ޢީދު މުބާރަކް. މާޝާﷲ، މާޝާﷲ. ވަކިވެދާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދެން ރަމީޒު ބޭބެ. ރަމީޒް ބޭބެ ވެސް، މާޝާﷲ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. ލައްބަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ކުރިއަށް މިދަނީ ރޯދަ ކުދިން ޕްރޮގްރާމް. ރޯދަ ކުދިން ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ރަމަޟާން މަހުގެ ކޮންމެ ދުވަހަކު 4 ގަޑި ބައިން 5 ގަޑި ބަޔަށް ކުރިއަށް ގެންދާ ރޯދަ ކުދިންނަށް، ރޯދަ ހިފާ ހިތްވާ ކުދިންނަށް، ރޯދަ ގެއްލޭ ކުދިންނަށް، ރޯދަ މިއަންނަ އަހަރު ހިފަން ބޭނުންވާ ކުދިންނަށް، މިދިޔަ އަހަރު ހިފި ކުދިންނަށް، ރޯދަ ކިޔާފިޔާ އަންނަ ހުރިހާ ކުދިންނަށް ޚާއްޞަކޮށް ގެނެވޭ ޕްރޮގްރާމް. މި ޕްރޮގްރާމްގަ މައިގަނޑު ގޮތެއްގަ ތިޔަ ހުރިހާ ކުދިންގެ ސިކުނޑިއަށް ކޮންމެސް ވަރެއްގެ މި ތާޒާކަމެއް ގެނުވާ ޕްރޮގްރާމަކީ، އަދި އޭގެ އިތުރުން ތިޔަ ހުރިހާ ކުދިންގެ ޢިލްމީ ކަންޒަށް ކޮންމެސް ވަރެއްގެ ޢިލްމުތަކެއް، މަޢުލޫމާތުތަކެއް އިތުރުވެގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިންނަށް އެހެން ކުދިންނަށް ވެސް ދެވޭ ވަރަށް ބޮޑު މެސެޖްތަކެއް ދިނުމަށް އޮތް ވަސީލަތެއް މި ޕްރޮގްރާމަކީ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް މި ޕްރޮގްރާމްގެ ބޭނުން ހެޔޮގޮތުގަ ހިފައިގެން ތިޔަ ހުރިހާ ކުދިން ވެސް ތިޔަ ގެންދަވާ ގޮތަށް، ގެންދާ ގޮތަށް މަސައްކަތް ކުރާނެ ކަމަށް ރަމީޒް ބޭ އުއްމީދު ކުރަނީ. ބާކީ އޮތީ ގާތްގަނޑަކަށް 7 ވަރަކަށް ދުވަސް. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް، ރަމީޒް ބޭ އުއްމީދު މި ކުރަނީ ކުރިން ވެސް ރަމީޒް ތަންކޮޅެއް ކުރިން ބުނެލިން މި ޢީދުގެ ޕްރޮގްރާމެއްގެ ވާހަކަ. ރަމީޒް ބޭ އިންޝާﷲ ވަރަށް މަސައްކަތް ކުރާނަން، ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް ތިޔަ ހުރިހާ ކުދިންނަށް ގެނެވޭތޯ މި ރޯދަ ކުދިންގެ ނިމުން ފާހަގަކުރުމުގެ ގޮތުން. ކޮންމެއަކަސް ރަމީޒް ބޭ ވަރަށް މަސައްކަތް ކުރާނެ އެކަމަށް. ދެން ރަމީޒް ބޭ ކުރިން ބުނެލީ އެކަލަ ބަހުގެ ވާހަކަ. ރަމީޒް ބޭ މިއަދު ކުޑަކުޑަކޮށް ދައްކާލަން ބޭނުންވެގެން މި އުޅެނީ. އެއީ ދޭތެރެ ދޭތެރެއިން މި ވާހަކަ ނުދައްކައިފިއްޔާމު މި ވާގޮތަކީ އަހަރަކު އެއްފަހަރު ދިވެހި ބަހުގެ ވާހަކަ މި ދެކެވެނީ. އެހެންވީމަ ރަމީޒް ބޭ އެގޮތަށް ތަންކޮޅެއް މަދުވަނީ. އެހެންވީމަ ރަމީޒް ބޭ މިހެން ލިބޭ ފުރުސަތުގަ ދޭތެރެ ދޭތެރެ މި ވާހަކަ ދައްކަން ކޮންމެއަކަސް. އެހެންވީމަ އަނެއްކާސް ކުއްޖަކާ ގުޅިފަ ހުރީމަ އަނެއްކާސް މި ޖެހެނީ މި ވާހަކަ މަޑުކޮށްލަން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ގުޅިފަ؟ ނަޒާނެ. ނަޒާ. ނަޒާ ދޯ؟ ނަޒާން. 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 އޯކޭ، ނަޒާން. ނަޒާން ކިހާ ހިސާބަކުން މިހިރީ ގުޅިފަ؟ ދޮންފަނުންތަ؟ މައްޗަންގޯޅި. މަފާރު ދޮންފަނަކު ނޫން ޔަގީނުވެސް. މައްޗަންގޯޅި ދޯ؟ މައްޗަންގޯޅީގަ އުޅޭ ރަޒާން ދަނީ ކޮން ސްކޫލަކަށް؟ އަހްމަދިއްޔާ. އަހްމަދިއްޔާ. އަހްމަދިއްޔާގެ ވާހަކަ ވަރަށް ގިނަ ކުދިން ރަމީޒް ބޭ ކައިރި އެކި ގޮތްގޮތަށް ބުނޭ. މިސާލަކަށް ރަޒާން ކައިރީގަ މި ސްކޫލާ ބެހޭ ގޮތުން ދެ ލަފްޒު ބުނެލަން ބޭނުންވަނީ. ނޫނީ ދެ ޕެރެގްރާފް، ނޫނީ ދެ ޖުމްލަ ބުނެލަން ބޭނުންވަނީ. ސޮރީ، ދެ ޖުމްލަ. އިނގޭ؟ ބުނެލަން ބޭނުންވެއްޖާމަ ރަޒާން ބުނާނީ ކީކޭ؟ ރަޒާން. ރަޒާން. ސްކޫލަކީ ވަރަށް ރީތި ތަނެކޭ. ދެން؟ އަދި އެކެއް. ވަރަށް މަޖާ. ސްކޫލަކީ ވަރަށް ރީތި ތަނެކޭ، ސްކޫލަކީ ވަރަށް މަޖާ ތަނެކޭ. ވަރަށް ރަނގަޅު. އިނގޭ؟ އެހެންވީމަ އެގޮތަށް ސްކޫލާ ބެހޭ ގޮތުން ވަރަށް ކުރުކޮށް އެއްޗެއް ބުނެލަން ބޭނުންވެއްޖާ ވަރަށް އަބަދުވެސް އެއްޗެއްގެ ޖަވާބު ހުންނަންވާނެ ބޮލުގަ އައިސް. އިނގޭ؟ ރަޒާން؟ ލައްބަ. ރަޒާންގެ ސުވާލު ދައްކާލާނަމޭ. ތައްޔާރުތަ؟ ޔެސް. ހީވަނީ އިނގޭނެ. އިނގޭ؟ ރަޒާން. އޯކޭ. ރަޒާންގެ ސުވާލު. މިއޮތީ އެ ސޫރަތެއް ކިޔެވުމުން ގެޔަށް ޝައިޠޯނާ ނުވަންނާނެ، ނުވަންނަ ސޫރަތަކީ ކޮބާ ހެއްޔޭ؟ ނިސާ ސޫރަ، ބަޤަރާ ސޫރަ، މާއިދާ ސޫރަ. އެ ސޫރަ ކިޔަވައިފިއްޔާމު ޝައިޠޯނާ ނުވަންނާނެ އޮ ހިސާބުގަނޑަށް ވެސް. ބަޤަރާ ސޫރަ. ބަޤަރާ ސޫރަ. އަޅެ ބަލާލަމާ ހިނގާބަލަ ދޯ. އަހްމަދިއްޔާ ކުދިން ވަރަށް މޮޅުވާނެ ކަމަށް. ރަނގަޅަށް ހަމަ ދިމާ ރަމީޒު ހިތަށް ވެސް ހިރި ހަމަ ރަނގަޅަށް މިއޮތީ ބަޤަރާ ސޫރަ. އެހެންވީމާ ސުވާލުގެ ޖަވާބު ރަނގަޅު. އިނގޭ؟ މި އެހެންވީމާ ބަޤަރާ ސޫރަ ވީހާސް ގިނައިން ކިޔެވޭތޯ ބަލަންވާނު. ގާތްގަނޑަކަށް ދެ ފޮތާ އިތުކޮޅެއް އެއީ ދޯ؟ ދެ ފޮތާ ބައިވަރު. ރަޒާން ކިޔަވަންތަ ޤުރުއާން؟ އާ. ކިޔަވަން. ސްކޫލުގަ އޮވޭތަ އަނެއް ޤުރުއާން ކިޔެވުން؟ ޔެސް. ޤުރުއާން ކިޔަވައިދެނީ އިސްލާމާ އެއްކޮންތަ ނޫނީ ވަކި ސަބްޖެކްޓެއް ގޮތެއްތަ؟ ވަކި މާއްދާއެއް ގޮތެއްތަ؟ ވަކި މާއްދާ. ހަމަ ވަކި މާއްދާއެއް ގޮތަށް ޤުރުއާން ކިޔަވައިދޭ ދޯ؟ މާޝާﷲ. ޤުރުއާން ޓީޗަރަކީ ކޮން ނަމެއް؟ ކިޔަނީ ކޮން ނަމެއް؟ ހަނދާނެއް ނެތް. ކޯޓިކާ ޓީޗަރތަ؟ ކީކޭ؟ ޓީޗަރަކީ ކޮން ނަމެއް؟ ޤުރުއާން ޓީޗަރަށް ކިޔަނީ؟ އަޑުއިވޭ، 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 އަޑުއިވޭ. ތި ދައްކާ ވާހަކަ އަޑުއިވޭ އެބަ. ތަންކޮޅެއް ބާރަށް ބުނެލާ. އިނގޭ؟ ދެން ފަހަރަކު ރަމީޒްބެ ދިމާވެއްޖިއްޔާމު ސުވާލު ކޮށްލަފާނެ ކަމަށް ހުރިހާ ކުދިން ވެސް ވާނެ ޓީޗާސްގެ ނަން އިނގޭ، މުދައްރިސުންގެ ނަން. ކީކޭ؟ ހުނާ. ހުނާ. ހުނާ ދޯ؟ ހުނާ ޓީޗަރގެ އަނެއް ނަމާ، އެހެން ޓީޗަރސްގެ ނަމާ، ހުރިހާ ކުދިން ވެސް ކިޔަވައިދޭ ސަބްޖެކްޓްތަކުގެ ކުދިންގެ ނަން ވާނެ އިނގޭތޯ ބަލަން. އިނގޭ؟ ވަރަށް މުހިއްމު ކަމެއް އިނގޭ. އެހެންމަ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް، ޢީދު މުބާރަކް. އިނގޭ؟ ޢީދު މުބާރަކް ނުކިޔާނެތަ ރަމީޒްބެ؟ ސިއްރު، ސިއްރު ބުނޭ، ސިއްރު، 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 ސިއްރު. ޢީދު މުބާރަކް. އޯކޭ. ޢީދު މުބާރަކް. ޢީދު މުބާރަކް. މާޝާﷲ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އިނގޭ؟ ރަމީޒްބެ މިވަގުތަށް ވަކިވެލާނަން. ވަޢަލައިކުމް ސަލާމް. ރަމީޒްބެ ކުރިން ބުނަމުންދިޔަ ވާހަކަޔަކީ ތިޔަ ކުދިންނަށް ރަމީޒްބެ މި ދިވެހި ބަހާ ބެހޭގޮތުން މިއަދު ކޮންމެސް ވަރަކަށް ވާހަކަ ދެކެވޭތީވެ ތި ކުދިންނަށް ބަންޖެއް ގެނެސްދޭނެ ވާހަކަ ރަމީޒްބެ ބުނެލާ ހުންނާނެ. ކުއްޖަކާ ގުޅެންދެން ރަމީޒްބެ ކުޑަކޮށް މި ބަނދި ކިޔާލެވޭތޯ މަސައްކަތް މި ކުރަނީ. އެހެންމަ ހުރިހާ ކުދިން ވެސް ރަމީޒްބެ ކުރިން ބުނިހެން ދިވެހި ދުވަހު އެކަނި ދިވެހީގެ ބޭނުން ކޮށްލާފަ ދޫކޮށްލާ ބަހެއްގެ ގޮތުގަ ރަމީޒްބެމެންގެ މި ފަޚުރުވެރި ދިވެހި ބަސް ނަހަދާ، ކޮންމެ ދުވަހަކުވެސް ނޫނީ ކޮންމެ ވަގުތެއްގަވެސް ރަމީޒްބެމެން އެންމެ ފަޚުރުވެރިވާ ބަހަކީ އެއީ ދިވެހި ބަސް ކަމުގަ ހަދާފިޔާމު ރަމީޒްބެމެންގެ ދޫވެސް ފަރިތަވެގެންދާނެ. އަދި އެހެން ބަސްތަކުން ރަމީޒްބެމެން ވާހަކަ ދައްކަން ޖެހުނަސް ރަމީޒްބެމެންނަށް ފަސޭހަވެގެންދާނެ. އެހެންވީމާ ދިވެއްސަކަށް ވީތީ ފަޚުރުވެރިވާން ވާނެ. ދިވެހި ބަސް އެހާ ރީތިވީމަ ފަޚުރުވެރިވާން ވާނެ. ދިވެހި ބަސް މީހުންނަށް ކިޔަވައިދޭން ޖެހޭނެ، އުނގަންނައިދޭން ޖެހޭނެ، ނޭނގޭ އެއްޗެހި އަހަން ވާނެ. އާ ބަސްތައް އަނެއް އަންނާނެ، އަންނައިރު އެ ބަސްތައް ބޭނުން ކުރަން ވަރަށް ބޮޑަށް ސަމާލުވެލަން ވާނެ. އެހެންމަ ރަމީޒްބެ މިހާ ހިސާބުން ބަނދި ކިޔާލަދޭނަން. އެއީ، އަހަންނަކީ ދިވެއްސެކޭ، ފަޚުރުވެރިވި ދިވެއްސެކޭ. ބަހަކަށް ވީ ދިވެހި ބަހޭ، ލޯބި މަގޭ ދިވެހި ބަހޭ. އެންމެންވީ އުނގެނޭށޭ، ބަސް ކިޔަވާ އުނގެނޭށޭ. ބަހުގެ ރިވެތި ގޮތް ދަސްކޮށް އެންމެންވީ އުނގެނޭށޭ. ކިޔަވާނަން، ކިޔަވާނަން، ހިތްވަރުލާ ކިޔަވާނަން. ބަހުގެ ހުނަރުތައް ދަސްކޮށް ވެށި ބަސް އަދު ދިރުވާނަން. މީ ވަރަށް މުހިއްމު ވާހަކަތަކެއް އައިސް އޮތް ބަންޖެއް. މި ބަންޖަކީ ހާމިދު ރަޝީދު ނޫނު ހެނބަދޫ ހަދާފައި ވަރަށް މުހިއްމު، ވަރަށް ރީތި ވާހަކަތަކެއް ދައްކާ ބަންޖެއް ވީމަ ރަމީޒްބެ ހިތަށް އެރީ ތި ކުދިންނާ ހިއްސާކޮށްލާނަމޭ. ކޮންމެއަކަސް މި ވާހަކައިގެން ރަމީޒްބެ އިތުރަށް ކުރިއަށް ދާނީ އެހެން ކުއްޖަކާ ވާހަކަ ދައްކާލާފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ކުއްޖަކާ މިހިރީ ދިމާވެފަ ރަމީޒްބެއާ؟ އިބާ. އިބާ. އިބާގެ އުމުރަކީ ކިހާވަރެއް؟ 7. 7. ހިނގާބަލަ އެއްކަލަ ގޭމް ކުޅެލަމާ ދޯ. އެއްކަލަ އޮވޭނު މި ގޮޅިތަކެއް މިހެން އައިއްސަ އެތެރޭގަ އޮންނާނެ ފޮރުވިފަ ކޮންމެސް އެއްޗެއް. އަޅެ ދިމާވޭތޯ ބަލާލަމާ. އިބާ ބޭނުން ބަންޖެއް ކިޔަން. ބަންޖެއް ކިޔަން ބޭނުން. ރަމީޒްބެ ދެންމެ ބަނދި ކިޔާ ނިންމާ. ހިނގާ އެހެންމަ މި ހުރިހާ ކަމެއް ބާއްވާފަ ބަނދި ކިޔާލަމާ ދޯ. އިބާ. ލައްބަ. އޯކޭ، ފައްޓާ އިބާ. ވަރަށް އުފާވެއްޖެ ރަމީޒް. ދިވެހި ބަހޭ، ދިވެހި ބަހޭ، ދިވެހި ވެށި ވީ މި ބަހޭ. މާޝާﷲ، މާޝާﷲ. ދިވެހިންކަން އަންގައިދޭ، ދިވެހި ބަހޭ، ދިވެހި ގޮތޭ. ގިންތީގަ ވީ ފަރަގާ، މިންތީގަ ހުރި ފަރަގާ. ފަންތި ވަކިން އަންގައިދޭ ރަސްމަގު މީ ދިވެހި ބަހޭ. މާޝާﷲ، މާޝާﷲ، ރަމީޒްބޭގެ ސެލިއުޓް ހަމަ. އިނގޭ، މީ ކޮން ކުއްޖެއް ދަސްކޮށްދިނީ ތި ބަނދި؟ ޓީޗަރުން. ޓީޗަރުން. ސްކޫލުގަ ކީ ބަންޖެއްތަ ތީ؟ ލައްބަ. އިނގޭތަ ތި ބަނދި ހަދާފައި ކުއްޖެއް؟ އެ މިސްމެން ހަދާފަ. މިސްމެން ހުރިހާ ކުދިން އެއްވެގެން. ކޮޕީއެއް ނަގާފަ. އެހެންތަ؟ ވަރަށް ވަރަށް ރީތި ތި މި ބަނދި އިނގޭ. ދެން ތިގޮތަށް އަނެއް އެއްކަލަ ތީ ދިވެހި، ރަމީޒްބެ ހީވަނީ ބޮޑަށް ތީ ދިވެހި ދުވަހު ކީ އެއްޗެއް ހެން ދޯ؟ ލައްބަ. އެހެންމަ ދިވެހި ދުވަސް ނޫނަސް ރަމީޒްބެމެންނަށް މިއަދުވެސް މިއޮތީ ދިވެހި ބައިވަރު ބޭނުން ކުރެވިފަ ދޯ؟ ވަރަށް މުހިއްމާ ތީގަސް ތިކީ ގޮތަށް ރަމީޒްމެންގެ ދިވެހިންނާ ދޭތެރޭ ރަމީޒްމެން ދިވެއްސަކަށް ވީތީ ދިވެހި ބަހުގެ މޮޅުކަމާ ދިވެހި ބަހުގެ ހުރި ބަލާޣާތްތެރިކަމަށްޓަކާވެސް ރަމީޒްމެން ފަޚުރުވެރިވާން ޖެހޭނެ ދޯ؟ ލައްބަ. ދެން ވަރަށް ގިނައިން އާބަސް އިވޭނު ދޯ؟ މިހާރު އެބަ އިވޭ އަނެއްކާވެސް ބައިވަރު އާބަސްތަކެއް. އެންމެ ފަހުން އިވުނު އާ ބަހެއް ހަނދާން އެބަހުރިތަ؟ ވަރަށް ގިނައިން ޓީވީ މިހާރު އަޑު އިވޭ. ކުއްޖެއް އަރާ ކިޔާނެ މިހެން. މިއަދު ކޮންމެސް ކުއްޖެއް އެހެން ވެއްޖެ މިހެން ވެއްޖެ. ހިރާސް. ހިރާސް. އެއީ ހިރަސް ޖަހާ ވާހަކަތަ؟ އޭ ކޮން ވާހަކައެއް އަނެއްކާ؟ ރަމީޒް ބޭ ސަތި ނޭނގޭ، އެހެންވެގެން މި އަހަނީ. ހިރާސާ ހިރަހާ ވަރަށް ވައްތަރުވި އެހެންވެގެން. ކޮބާ ހިރާސްގެ މާނަޔަކީ؟ ހަނދާން ހުރިތަ؟ ދަތިތައް. ދަތިތައް. މި އުނދަގޫތައް ދޯ؟ އެހެންތަ؟ ދެން އަދިވެސް އެބައުޅޭ، ލައްބަ. އަދިވެސް އެބައުޅޭ ބައިވަރު ދިވެހި ބަސްތަކެއް މިހާރު އަލަށް އިނގޭ. ހުރިހާ ދިވެހި ބަހެއް އެގޮތަށް އަންނަން އާސިޔާ ދަސްކުރައްޗޭ އިނގޭ. ލައްބަ. ދެން ބައެއް ކުދިން އެހެން މަޖަލަކަށް އެހެން ބުނާ، ދަމިވެސް ދެންމެ މަޖަލަކަށް ދެން މިބުނީ ހީރަސް ދަތި ހެއްޔޭ އިނގޭ. އެ ދެން މަޖަލަކަށް އެހެން ބުނެލާތީ. އެކަމް ދިވެހި ބަސް އަބަދުވެސް ބޭނުން ކުރެވޭތޯ ބަލަކުރަމާ، ބޭނުންވާނެ އިނގޭ. މިސާލަކަށް ގުޅިއޭ މި ކުރިއޭ. އޭރު ދެފަހަރު ގުޅީމެއްނު. ދެފަހަރު ގުޅުނު ކުރީގަ. ދެފަހަރު މެސެޖު ކުރީތަ؟ ދެފަހަރު މެސެޖު ކުރާ ކުދިން ވެސް ބައިވަރު ކުދިން އެބަ ތިބޭ. އެކަމަކުވެސް ދެން ރަމީޒް ބޭ އާންމުކޮށް ގުޅަނީ އެދުހު މެސެޖު ކުރާ ކުދިންނަށް އެދުހު. އެގޮތަށް ހަމަ ދެ ދުހަކު ދިމާވާ ކުދިން ވެސް ތިބެދާނެ ދޯ؟ ލައްބަ. އެހެންވީމަ ރަމީޒް ބޭ ނިންމާލަން ވެސް ބުނެލަން އޮތީ ދިވެހި ބަހަށް ވަރަށް ބޮޑަށް ފަޚުރުވެރިވާން ވާނެ، ދިވެހި ބަސް ވަރަށް ބޮޑަށް ބޭނުން ކުރަން ވާނެ. އިނގޭ؟ ލައްބަ. ހުރިހާ ކުދިންނަށް ރަމަޟާން ކަރީމް އަދި ޚާއްޞަކޮށް ޢީދު މުބާރަކް. އިނގޭ؟ ޢީދު މުބާރަކް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ރަމީޒް ބޭ ހީވަނީ ދެން ކުއްޖަކާ ގުޅޭނެ މާގިނަ ވަގުތެއް ނުވެ ނެތްހެން. އެހެންވީމަ ރަމީޒް ބޭ ނިންމާލުމުން މި ބަނދި އަދި އެއްފަހަރު ކިޔާލާފަ ތިޔަ ހުރިހާ ކުދިންނަށް ޕްރޮގްރާމްގެ ވާހަކަ ބުނެލާނަން. މިހާރު ދެން ގަޑިން މިއޮތީ ގާތްގަނޑަކަށް ބުނަންޏާ 2 މިނެޓް ވަރު. އެހެންވީމަ ދެން 2 މިނެޓް ތެރޭ ކުއްޖަކާ ގުޅާ ނުލެވިދާނެތީ ދެން މި ހިސާބުން އެހެން ކުއްޖަކާ ނުގުޅަން ވެގެން ރަމީޒް ބޭ މި ބަލަނީ. ޕްރޮގްރާމަކީ ތިޔަ ހުރިހާ ކުދިން ވަރަށް ލޯބިވާ ޕްރޮގްރާމެއްކަން ރަމީޒް ބޭ ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. ރަމީޒް ބޭ ހީކުރާ ވަރަށްވުރެ މާ ބޮޑަށް ތިކުދިން މި ޕްރޮގްރާމް ދެކެ ލޯބިވާކަން ރަމީޒް ބޭ ކަށަވަރުވެގެން ދިޔައީ މި ދެ ދުވަހު ޕްރޮގްރާމް ނުބޭއްވުނީމަ. ވަރަށް ބައިވަރު މެސެޖްތައް، ވަރަށް ބައިވަރު ކޯލްތައް ރަމީޒް ބޭ ލިބުނު. ހުއްޓާލީތޯ، ކިހިނެއްތޯ ވީ، ކޮންއިރަކުންތޯ ފަށާނީ، އެކި އެކި ގޮތްގޮތަށް އެކުދިން މެސެޖް ކުރި، ވާހަކަ ދެއްކި، އެކުދިންގެ މި ފޯނު ކުރި. އެހެންވީމަ ރަމީޒް ބޭ ހަމަ ކޮންމެ ކުއްޖަކަށްވެސް ހިތްވަރު ދެމުން ދިޔައީ. އަދި އިންޝާﷲ ރަމީޒް ބޭ ތިކުދިންނަށް މި ރަމަޟާން މަހު ފެންނާނީއޭ މި ދެ ޗެނަލުން. އެއީ މުންނާރު ޗެނަލްއާ ވީޓީވީން މިގަޑީގަ ރަމީޒް ބޭ މި ރޯދަ ކުދިންގެ ޕްރޮގްރާމާގެން އިންޝާﷲ ބައްދަލު ކުރާނަމޭ. ﷲގެ ހެޔޮ ރަޙްމަތުން ރަމީޒް ބޭންނަށް މިވަނީ އެނބުރި އާދެވިފަ. އުއްމީދު މިކުރަނީ ތިޔަ ހުރިހާ ކުދިންނާވެސް ރަމަޟާން މަސް ނިމެންދެން މިގޮތުގަ ހިފެހެއްޓޭނެ ކަމަށް. ކޮންމެއަކަސް މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ފަރާތުން ތިޔަ ހުރިހާ ކުދިންނަށްޓަކާ މިގެންދާ ޕްރޮގްރާމަކީ ތިކުދިންނަށްޓަކާ ހަމަ މިނިސްޓްރީން ޚާއްޞަކޮށްގެން ތައްޔާރުކުރެވޭ ޕްރޮގްރާމެއް. ދުރާ ގާތުން ޕްރޮގްރާމް އަޑު ބެލި ހުރިހާ ކުދިންނަށް ރަމީޒް ބޭ ވަރަށް ޚާއްޞަކޮށް ޝުކުރު ދަންނަވަން. ނިންމާލަމުން ރަމީޒް ބޭ ބުނެލަން އޮތީ، އަހަންނަކީ ދިވެއްސެކޭ، ފަޚުރުވެރިވި ދިވެއްސެކޭ. ބަހަކަށް ވީ ދިވެހި ބަހޭ، ލޯބި މަގޭ ދިވެހި ބަހޭ. އެންމެން ވީ އުނގެނޭށޭ، ބަސް ކިޔަވާ އުނގެނޭށޭ. ބަހުގެ ރިވެތި ގޮތް ދަސްކޮށް އެންމެން ވީ އުނގެނޭށޭ. ކިޔަވާނަން، ކިޔަވާނަން، ހިތްވަރުލާ ކިޔަވާނަން. ބަހުގެ ހުނަރުތައް ދަސްކޮށް ވެށި ބަސް އަދު ދިރުވާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. ހުރިހާ ކުދިން ވެސް ވަރަށް އުފަލުގަ ހުންނަން ވާނެ، ހިނިތުން ވެލަން ވާނެ، މަޖާ ކޮށްލަން ވާނެ، ޤުރުއާން ކިޔަވަން ވާނެ. ރަމީޒް ބޭ ތަކުރާރު ކޮށްލާނީ، ހިނިތުން ވެލާށޭ. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.